อยู่ แต่ว่ามันก็ใหม่ๆ มันอยากสั่นอยู่ อาการแนวนี้มันเกิดจากกระแสอารมณ์ จิตที่มันละเอียดแล้ว มันรับอารมณ์ได้ รับแบบบ่ได้มีเจตนาเข้าไปรับเด้ แต่ว่ามันพุ่งเป้ามาเอง เห็นบ่ มองไปนำจั่งซี้ มีแต่แนวเดียวเต็มอยู่จั่งซี้ กระแสอารมณ์เต็มมวลอากาศอยู่จั่งซี้ ฮะ อารมณ์หยังก็บ่ฮู้คือกัน แต่ว่ามันก็กระทบ มันรับเอง บ่ฮู้ว่าไผคิดหยังดอก แต่ว่ามันกระเทือนทางในพี้นะ กายเฮามันเป็นหม่องรองรับบาด ซั่นเวลามองไปมันสิเห็นมวลอากาศบ่ นี่แหละ มวลอากาศคือกระแสอารมณ์ มันละเอียด ความละเอียดของจิตบ่ธรรมดา คนปกติทั่วไปก็สิบ่เห็นแม่นบ่ล่ะ บางคนก็เห็น บางคนก็บ่เห็น มันเต็มอยู่ทุกอณูของอากาศ คนปกติทั่วไป ความคิดเด้ เกิดจากการปรุงแต่งทั้งนั้นเด้บาดนี้ นี่แหละครูบามาเห็นตัวนี้แล้ว มันจั่งฮู้ว่าอารมณ์นี่ มันบ่แม่นของธรรมดา มันสามารถสร้างโทษสร้างภัย แล้วก็สร้างประโยชน์ก็ได้ สร้างโทษก็ได้ มันถึงได้ย้านบาปย้านกรรม เพราะมันไปเห็นของพวกนี้ แต่ก่อนก็บ่คิดว่ามันสิเห็นนะ ว่าตัวอารมณ์นี่มั้งครับครูบา มันเฮ็ดให้เกิดเรื่องราวต่อเนาะ แม่น ครูบาเนาะ ย้อนอารมณ์นี่แหละมันสร้างภพสร้างชาติ ย้อนความปรุงแต่งนะ สร้างบ้านสร้างเมือง สร้างกระสวยอวกาศก็ย้อนอารมณ์ ก็ย้อนความคิดนี่แหละ เป็นเหตุ เหตุใหญ่คือความคิด มื้อนี้หลวงตาเพิ่นก็เข้าไปให้โอวาทนะ คุย เพิ่นก็เข้าไปคุยเป็นชั่วโมงอยู่เด้ หลวงตาก็ได้ บางสิ่งบางอย่างครูบาก็บ่ทันกล้าเว้า เพราะหยัง เพราะเรื่องสภาวะมันเป็นสิ่งละเอียดอ่อน แต่ว่าสิ่งที่เว้ามามันก็ล้วนแล้วแต่เป็นสิ่งที่เกิดขึ้นกับตัวเฮาเอง บ่ได้ไปจำผู้อื่นมาเว้า เกิดขึ้นจากการปฏิบัติที่เขาไปฮู้ไปเห็นของพวกนี้ ไปเห็น บ่ไปเห็นด้วยความคิดนะ มันเกิดขึ้นจริง เฮาเข้าไปเห็นจริง เฮาเห็นจริงในสิ่งที่เป็น แต่ว่าสิเอามาเว้ามื้อนี้ เพราะว่าบางคนอาจสิเป็นสภาวะคือจั่งที่ครูบาเป็น แล้วเขาเจ้าสิสงสัยว่า เอ๊ะ มันเป็นอิหยังหนอนะ มันเกิดจากอิหยังนะ บางคนสิคิดว่าเจ้าของป่วยจั่งซี้ อาจสิไปหาหมอ ไปกินยามันก็บ่หายดอก โรคพวกนี้มันเป็นโรคกรรม เกิดจากโรคกรรมทั้งนั้น เกิดจากเหตุที่เฮาสร้างทั้งนั้น พวกสภาวะต่างๆ นี่ ที่มันสัปยุตในร่างกายนี่ มันเอาร่างกายเฮานี่เป็นที่รองรับผลกรรม แล้วก็ของเล่นอื่นๆ หรือพวกนิมิต หรืออุคคหนิมิต ที่มันเกิดขึ้น มันก็เห็นด้วยตาเนื้อ สิ่งเหล่านี้มันก็ล้วนแล้วแต่เป็นสิ่งที่เฮาสะสมมานะ แต่ละคนสิไปเป็นคือกันก็บ่ได้ บางคนก็เห็นจั่งหนึ่ง บางคนก็เห็นจั่งหนึ่ง คือจั่งซีเจิ้นเพิ่นก็เห็นจั่งหนึ่งซี้ แต่ว่าลักษณะมันคล้ายคลึงกัน กับของซีเจิ้น ของครูบานี่ หลวงตาเพิ่นก็เป็นพ่อแม่ครูบาอาจารย์ เพิ่นก็คอยให้กำลังใจหมู่เฮาในการปฏิบัตินี่ล่ะ นี่ล่ะพ่อแม่ครูบาอาจารย์สำคัญหม่องนี้เด้ เพิ่นชี้ทางให้ เพิ่นให้กำลังใจหมู่เฮานะ ยามติดขัดอิหยังก็ไปขออุบายขอวิธีในการปฏิบัตินำเพิ่น เพิ่นก็ให้กำลังใจก็ให้อุบายไป แต่ว่าบางทีถึงเพิ่นสิให้อุบาย แต่ว่ากำลังสติปัญญาเฮามันยังบ่ถึง มันก็บ่สามารถไปแทงได้ ฮู้ทั้งฮู้อยู่เด้ว่ามันเป็นย้อนตัวนี้ ตัวนี้ แต่ว่าเฮาก็แทงไปยังบ่ทันได้ ก็อาศัยว่าใช้ความคิด คิดไปซะก่อนเพื่อให้กำลังใจเจ้าของ อาศัยความเพียรสะสมไปเรื่อยๆ ถึงเวลามันก็เป็นไปเองของมันนะ สร้างเหตุโลดหมู่เฮา สร้างเหตุหลายๆ สร้างเหตุที่มันเป็นกุศล คือมีสติแนบลมเข้าลมออก นี่แหละคือการสร้างเหตุ เรื่องสภาวะ หลายสิ่งหลายอย่างที่มันเกิดขึ้น ครูบานี่ เรื่องที่เหตุการณ์นี่มันเกิดขึ้น คือจั่งซี้เจิ้นตอนลาวขับรถไปนี่ ที่ว่าลาวถิ่มนะ รถมันสิชนกันกับรถพ่วงนี่ ครูบาก็เคยเป็นเหตุการณ์ตัวนั้นคือกัน แต่ว่าครูบาเป็นตอนเป็นโยมพุ้นเด้บาด แต่ก่อนบ่ฮู้หลักการภาวนาอิหยังเด้ ตอนนั้นยังกินเหล้าเมายาอยู่เด้ ตอนเป็นโยม ที่เว้าให้ฟังเหตุการณ์ที่มันคิดว่ามันเป็นของเก่าที่เฮาเคยสะสมมา ยังบ่ทันถึงคราวตายก็ว่าได้นะ ขับแท็กซี่แต่กี้ ขับแท็กซี่อยู่เมืองอุบล ไปส่งผู้โดยสารอยู่บุณฑริก ไป ขากลับมันก็ดึกประมาณ 2 ทุ่มกว่า ขี่รถแท็กซี่กลับมาไปส่งผู้โดยสารแล้ว ขี่กลับมาก่อนสิเข้าเดช มันมีมอไซค์คันหนึ่ง ไฟท้ายบ่มีนะ ไปเห็นจ่อๆ มันหักรถออก หักรถหลบมอไซค์ ถ้าบ่หักมันก็สิตำมันนะ ด้วยสัญชาตญาณเฮาขับรถไป เฮาเห็นอิหยังอยู่ทางหน้า หักหลบแบบจ่อๆ รถมันเสียหลักบาดนี้ เสียหลักข้ามเลนไป ถ้ามันมีรถสวนมา ครูบาก็เสร็จบักก้องด้องบ่จักมื้อนั้น บาดนี้รถมันแซมันสิลงข้างทางบาด ประคองรถอยู่เป็นประมาณเกือบกิโลหนึ่งพุ้นนะ แล่นไป 120 บ่ได้เบรกเนาะ 120 130 นี่บ่ได้เบรกเลย หักหลบกะทันหันเลย รถมันแฉลบลงข้างทางบาด สิปิ้นแหน่บ่ปิ้นแหน่ บาดมันสิเอาบ่อยู่อีหลี ปล่อยบาดนี้ ตอนนั้นบ่ฮู้เรื่องภาวนาหยังเด้ ยังใช้ชีวิตอยู่ทางโลกอยู่ ยังอยู่กับการครองเรือนอยู่ เหรียญที่ห้อยไป เหรียญหลวงปู่ทวด สิเป็นนำเหรียญหลวงปู่ทวดหรือหยังก็บ่ฮู้นะ เว้าแนวนี้เหรียญหลวงปู่ทวดสิมีราคาขึ้นมาอีกเด้เนาะ แม่นบ่ บาดนี้กะว่ามันคุมบ่อยู่แล้วนี่ คิดว่าเจ้าของจั่งใดก็ตายแท้มื้อนั้นนะ ปล่อยเลยบาดนี้ โสตายเลยว่าซั่นเถาะ คุมรถบ่อยู่แล้ว มันสิปิ้น ตอนนั้นความรู้สึกของเฮา เฮายอมแม่นบ่ครับ ยอม ยอมว่าตายก็ตาย ยอม แม่น จั่งซี้แม่นบ่ครับ ยอมถิ่มเลยนะน็อต ตายเป็นตายว่าซั่น เพราะมันเอาบ่อยู่แล้ว มันคุมรถโดนแล้ว มันสิปิ้นแล้วว่าซั่นเถาะ เอา กูยอมตายว่าซั่น ถิ่มเลย ถิ่มปุ๊บ คือยังมีหยังมาย่อรถเฮาขึ้นเทิงถนนนี่ เบาแวมแล้ว คือยังรถมันลอยขึ้นมาเองเลย ลอยขึ้นมาแล้วมาอยู่ฝั่งทางเลนที่เฮาแล่นเข้าตัวอำเภอเดช แต่ว่ามันก็เอียงไปแหน่อยู่ดอก มันก็สิลงข้างทางอยู่ดอก แต่ว่าเฮาสามารถประคองรถได้เด้บาด ในนาทีนั้นเฮาคิดว่าจั่งใดเฮาก็ตายแท้นะ พอดีคุยกับครูบาปู่ เพิ่นว่าเป็นมัคคะสิทธิฌานว่าซั่น หลวงตาเพิ่นบอกครูบาปู่ คือจั่งเหตุการณ์ที่เพิ่นตกคันไดนั่นล่ะ เพิ่นก็ถิ่มคือกัน ทีแรกเฮาก็บ่เข้าใจนะ เอ๊ะ คำว่ามัคคะสิทธิฌานมันคืออิหยังหนอนะ ก็เลยได้คุยกับครูบาปู่เบิ่ง เพิ่นก็บอก ครูบาปู่ก็บอกว่าหลวงตาเพิ่นได้อธิบายว่ามันเป็นจั่งซี้จั่งซี้ เฮาก็เว้าบ่ได้ดอก เพราะว่าเฮาบ่ฮู้เรื่อง ไอ้สิจะไปอธิบายเรื่องแนวนี้ ฮู้แต่ว่าเมื่อเฮาถิ่มแล้วนี่ อิหยังก็ซ่าง แม่นบ่ ขนาดเฮาภาวนาบ่เป็น บ่ฮู้เรื่องหยังเด้ หั้นยังกินเหล้าเมายาเด้ แต่ก่อนน่ะ นี่เฮาเห็นเลยว่า โอ้ บัดเฮาถิ่มแล้วนี่ มันสามารถข้ามช่วงที่เฮาสละออก สละชีวิตนี่ มันสามารถ กำลังของพวกนี้มันสามารถ ขนาดรถหนักๆ รถสิเสียหลักแล้ว มันยังสามารถย่อรถขึ้นมาไว้เทิงถนนเนี่ย มันลอยขึ้นมาเห็นกับตาเจ้าของเลยเด้ นี่ จั่งว่าเป็นสิ่งที่น่าอัศจรรย์ แล้วเฮามาปฏิบัติบาดนี้ ถ้าเฮาบ่ถิ่มเนี่ยบาดมันสิเป็นแนวใด ถ้าเกิดสภาวะอิหยังขึ้น เฮาลองถิ่มเบิ่งเด้อ อย่าไปย้านตายเด้อหมู่เจ้า ข้อยมันผ่านจุดนี้มานะ ผ่านแค่ผ่านหยาบๆ ผ่านหยาบๆ คือจุดนั่นแหละ จุดที่เว้าให้ฟังแหละ ตอนขับแท็กซี่ล่ะ ว่ามันเป็นสิ่งที่น่าที่เหลือเชื่อนะ บาดนี้มาถิ่มเที่ยวที่สอง พ้อหลวงตาใหม่ๆ ที่เพิ่นซีรวยเพิ่นนิมนต์ไปนั่นล่ะ หลวงตาเพิ่นก็ไป ไปแล้วเพิ่นก็แนะนำวิธีการปฏิบัติ คือเบิ่งลมแบบโง่ๆ ว่าซั่นเพิ่นว่า ให้ไปประกาศถอนคำสัจจะวาจา การไปตั้งสัจจะวาจาอิหยังไว้ โตประกาศถอนให้มันเบิด ว่าซั่น ประกาศถอนอยู่เรื่อยๆ จนกว่ามันสิเซามาเบียดเบียนโต เพราะว่าครูบานี่ไปตั้งสัจจะวาจาเกี่ยวกับการปฏิบัติเจ้าของไว้หลาย เกี่ยวกับสิบ่จับเงินแหน่ สิฉันอาสนะเดียว สิฉันถือผ้าสามผืนเป็นวัตรจั่งซี้ สิฉันตกบาตรนั่น มันไปตั้งสัจจาวาจาซุมนั้นไว้ แต่ว่าก็เฮ็ดได้แหน่บ่ได้แหน่บาดนี้ แม่นบ่ มันก็เลยใจมันก็เลยไปข้องอยู่กับของพวกนั้นอยู่ตลอด ภาวนาก็ไปต่อได้ยาก พอแต่ไปประกาศสละประกาศถอน หลวงตาเพิ่นให้อุบายไป มันก็ค่อยเบาออกเด้บาด ใจเฮามันเบาออก เพราะว่ามันบ่ได้ไปแบกของพวกนั้น อยู่เป็นแบบกฎธรรมชาติ อยู่แบบเป็นธรรมชาติ แต่ว่าเฮาก็ต้องยึดสมมุติไว้คือเก่า แต่ว่าบ่ไปตึงเกินไป บ่ไปบังคับเจ้าของเกินไปนะ มันก็เลยปฏิบัติต่อไปได้ เพราะว่าครูบานี่มันมีสมถะหนุนอยู่แล้ว 3-4 ปีในการปฏิบัติ พอแต่มาเฮ็ดนำหลวงตาบาดนี้ มันก็เลยเป็นไปได้เร็ว เพราะเฮามีพื้นฐานของสมถะอยู่แล้ว เพิ่นบ่ให้รังเกียจเด้สมถะนี่ แต่ว่าเฮาอย่าเข้าเลิกเกินไป เพราะว่าถ้าเฮาเข้าเลิกเกินไป เลยจากการเจริญฌานไปนี่มันสิเป็น บางคนก็สิเข้าไปสู่ภวังคจิต มันสิอยู่กึ่งกลางระหว่างเจริญฌานกับเข้าฌานเลิกๆ แบบระงับเบิด ช่วงภวังคจิตนี่มันสิฮู้เมื่อคิงแหน่ บ่ฮู้เมื่อคิงแหน่ แต่ว่าคันเฮาเข้าไปเลิกแล้ว มันสิขาดวิปัสสนาบาดนี้ มันสิหนักไปทางสมถะโพด ถ้าเฮาเข้าไปดูหลายบาด มันสิหยาม มันสิสำบาย วจี อิหยังเกาะ วจีสังขารบ่ มโนสังขาร กายสังขารมันระงับเบิด มันสิไปนอนแช่เล่นซื่อๆ ขาดวิปัสสนาไปอบรมจิตบาด มันสิหนักโพด แต่ว่าถามว่าสมถะนี่มีประโยชน์บ่ มี มันสิไปคุมอารมณ์ได้ในส่วนหนึ่ง แต่ว่ามันบ่ถาวร มันสิเสียเวลาออกมานอกๆ พอดีพองามเจริญฌาน มีสติแนบลมเข้าลมออก พอดีเห็นหลวงตาเพิ่นว่าไอ้ตัวสมถะน่ะมันเป็นกำลัง แม่น เป็นกำลังหนุน ครับ แต่ว่าส่วนวิปัสสนาเป็นมีด คือจั่งมีดนี่ล่ะ ครับ มันมีคม ฟัน แม่นบ่ล่ะ ครับ ถ้ามีแต่คมล่ะ บ่มีสันมีด มันสิมีน้ำหนักบ่ ครับ บาด มันก็สิบ่มีแฮงฟัน นั่นล่ะ ครับ ก็สิคล้ายๆ กันครับ ถ้าเฮ็ดสมถะมันก็สิซอยให้ ให้ แต่ว่า ให้น้ำมันนิ่ง แต่ว่าคันเฮาเจริญฌานนี่มันสิควบคู่เด้บาด ครับ มันบ่แม่นว่าไปหนักสมถะคือเข้าฌานเด้ ครับ เจริญฌานมันสิควบคู่สมถะ วิปัสสนาบาดไปนำกัน มันสิเกิ่งกันเด้บาดนี่ สองอย่างนี่มันสิเป็นเกลียวไปนำกัน เจริญฌานมีสติแนบลมเข้าลมออกจั่งซี้นะ นี่ล่ะเฮามาเฮ็ดตัวนี้นำหลวงตาบาด เห็นบ่ ตะกี้เฮามีแต่สมถะอย่างเดียว พอเฮายังไปคิดอยู่ แต่ก่อนนี่บริกรรมพุทโธ พอมันจิตมันสงบลงแน่ปุ๊บ เฮาสิคิดบาด ครับ นั่นมันไปบั่นทอนแล้วเด้บาด บั่นทอนโตปัญญาลง เพราะว่าเอาความคิดมาวิจัยธรรมะ ครับ หาวิธีการที่จะเอาคำเว้าจั่งซั้นจั่งซี้ โวหารที่มันเว้าแล้ว โยมสิศรัทธาจั่งซี้ เห็นบ่ เพราะหยัง เพราะว่าใจมันปรารถนาลามก ครับ อยากให้โยมมาศรัทธาเจ้าของ ย้อนอิหยัง ย้อนขาดวิปัสสนา ครับ นั่น มันก็ยังเป็นคิดซ้อนคิดอยู่ กรรมมันก็เกิดอยู่ตลอด ครับ พอตอนเฮาถิ่มตัวนั้นปุ๊บ หลวงตาเพิ่นบอกให้เบิ่งลมแบบโง่ๆ เซาไปคิด เซาไปคิดเรื่องธรรมะจั่งซั้นจั่งซี้ เฮาก็มาเจริญสติ เจริญสมถะ เอ้ย เจริญฌานบาดนี้ มันก็เดินไปได้ แค่ระยะเวลาบ่กี่เดือน มันก็เกิดสภาวะขึ้นมา สภาวะตัวนั้น คือเฮาถิ่มเทื่อแรกคือถิ่มความตายตั้งแต่เป็นโยม เฮาโสตายแต่เป็นโยมแล้ว บาดเฮามาถิ่มชีวิตรอบที่สอง เฮาเข้าไปเห็นว่า เมื่อเวทนามันมารุมแฮงๆ แล้วนี่ ถ้าเฮาบ่มีสติปัญญา บ่มีกำลังของสตินี่ มันสิดิ่งลงทางต่ำเลย ใจมันสิไปข้อง เบิ่งลมไปเรื่อยๆ เบิ่งไป ฟังเทศน์หลวงตาไปพร้อมในมื้อนั้น นอนอยู่ในมุ้งกด ตั้งแต่อยู่ป่ายางพุ้น อยู่อำเภอม่วงพุ้น เบิ่งไปเบิ่งไปแล้วมันล็อกบาดนี่ ล็อกตั้งแต่ปลายตีนพี้ขึ้นมาบาด ล็อกสตาร์ฟ คือจั่งสตาร์ฟไว้นี่ แข็งมาเรื่อย แน่นเข้ามาเรื่อย ลาม ลาม ลามขึ้นมาเรื่อย จนมาฮอดหน้าเอิก มือกะติงบ่ได้ ล็อกเบิด ขากรรไกรกะค้าง หายใจกะบ่ออก แน่น หน้าเอิกนี่คือจั่งเอาหินมายัดไว้เป็น 20 30 โล หม่องหน้าเอิกเฮานี่ แล้วก็บีบเข้า บีบเข้าบาดนี่ ปากกะงับบ่ได้บาด มือกะล็อก ติงกะติงบ่ได้ เนื้อทางในมันสะเม็นบาดนี่ สะเม็นกระตุกอยู่ทางในพี้ แต่ว่าทางนอกนี่นอนคือแข็งคือท่อนไม้นี่เด้ ทางนอกนี่ แต่ว่าทางในมัน โอ้ แบบสู้กันเต็มที่เลย เวทนาเห็นบ่ นี่ ทีแรกเฮาก็คิดห่วงเลยบาดนี่ เพราะว่ากำลังสติเฮายังบ่ทันหลาย กำลังปัญญามันยังบ่ทันหลาย เพราะว่ายังช่วงนั้นยังเบิ่งลมใหม่ๆ อยู่ บาดนี้ พอแต่มันล็อกแล้ว โตหนึ่งลมอยู่หม่องจมูกบ่มี ลมอยู่ หายใจออกก็บ่ได้ มันตัดเบิดเลย แต่ว่ามันสิมีลมตัวหนึ่งอยู่หม่องท้องน้อย นี่ อยู่หม่องท้องน้อย เขาเอิ้นลมในกาย เห็นบ่ ลมตัวนี้ระงับแล้วปุ๊บ ลมในกายมันสินี่ เฮาอย่าไปย้านตายเด้อ ผู้ใดเจอสภาพแนวนี้ สภาวะแนวนี้ มันเป็นอะไรครับ มันจะเป็นแมบแมบ แม่น แมบ มันสิขยายออกปุ๊บ ขยายไปทั่วทุกอณูมูลในร่างกาย เฮาสิรู้สึกเลยว่ามันเคลื่อนไป แล้วมันก็สิหดเข้ามาบาดนี้ หดเข้ามาแล้วก็มาอยู่หม่องเก่านี่ แล้วก็ขยายออกอีก ลมในกาย มันแล่นไปหล่อเลี้ยงร่างกาย ถ้าผู้ใดเจอ คือจั่งภาวนาไปแล้ว เบิ่งลมไปแล้วนี่ ลมมันหายไป เฮาอย่าไปตกใจ จั่งใดมันมีลมตัวนี้เลี้ยงอยู่แล้ว นี่พลังงานนี่เห็นบ่ พลังงานของฌานของอานาปานสตินี่ มันสิเกิดลมในกายขึ้นมา ลมภายในนี่ กายในกายเห็นบ่ ยังมีกายในกายอีก ซ้อนเข้าไปอีก นี่กายในกายที่เฮาเห็นคือเห็นลมตัวนี้ ในสติปัฏฐานสี่นั่น กายหยาบคือร่างกายธาตุสี่นี่ บาดนี้เห็นกายในกายคือเฮาเห็นลมเข้าลมออก แต่ว่าถ้าลมตัวนี้ดับปุ๊บ อย่าไปย้าน ตายก็ปล่อยให้มันตายโลด มันบ่ตายดอก ไหนๆ มันก็บ่ตายหรอกครับ บาดนี้มันสิมีลมในกายอีกตัวหนึ่ง คือพลังงานจากฌานนี่ กำลังฌานนี่ เห็นบ่ มันก็สิเอาตัวนี้ไปหล่อเลี้ยงในขณะที่เฮาหายใจบ่ออก อย่าไปตกใจ ครับ ก็คือว่าสมถะกับวิปัสสนานี่มันก็ต้องไปนำกัน แม่น บาดนี้โตปัญญาเฮาก็สิเกิดขึ้นได้บาด ครับ ทีแรกมันยังบ่ทันเกิดดอก เพราะว่าเฮาเคยเป็นทีแรก เฮาต้องสงสัยอยู่แล้ว เฮาต้องย้านตายอยู่แล้ว แต่ว่าเมื่อเฮามาเห็นตัวนี้ปุ๊บ เฮาสิฮู้เลยว่า เออ จั่งใดกูก็บ่ตาย นั่น อุ่นใจขึ้นมา แต่ว่าก่อนสิมาเห็นตัวนี้ เฮาสิย้าน เพราะเวทนามันรุมแฮงแม่นบ่ล่ะ คนบ่เคยเป็น บาดนี้จิตใจเฮาสิดิ่งไปเด้บาด ห่วงนั่นห่วงนี่ ห่วงพ่อห่วงแม่ ห่วงพี่ห่วงน้อง คิดไปแล้วบาด บาดพอแต่เฮาเห็นตัวนี้ปุ๊บ โตปัญญามันสิผุดขึ้น กูบ่ตาย นั่น ถิ่มเลยบาดนี้ ถิ่มตัวนั้นมันสิสลัดออกมาเลย โตปัญญามันสิสลัด ระลึกถึงหน้าหลวงตาบาด เป็นอันดับแรก ฮู้ว่าเจ้าของจั่งใดก็บ่ตายแล้ว ทีแรกมันย้าน ระลึกถึงหน้าหลวงตา กำลังใจมันก็เกิดขึ้น อย่าพึ่งเด้อน็อต ให้มันต่อเนื่องซะก่อน โอเค เมื่อกำลังใจเกิดขึ้นปุ๊บ พุทธธรรมสงฆ์น้อมไปใส่บาด กูสิถวายชีวิตให้พ่อแม่ครูบาอาจารย์ พุทธธรรมสงฆ์ นั่น มันก็เบิ่งอาการตัวนี้อยู่เป็นชั่วโมงกว่า นั่น เฮาเบิ่งแล้ว เบิ่งอาการตัวนี้มันแสดงให้เห็น มันก็สิค่อยคลายออกของมัน คลายแต่ว่ายังบ่ทันคลายแบบเบ็ดเสร็จเด้ มันยังมีอาการตัวหนึ่งเกิดขึ้นอีก คลายออกอยู่ช่วงหนึ่ง บาดนี้รอบที่สองที่มันเป็นในมื้อเดียวกันนั่นล่ะ แต่ว่าเป็นในตอนนั้นล่ะ มันสิเว้นช่วงอยู่ตอนหนึ่ง บาดนี้มันสิบีบเด้บาดนี้ ปลายเท้าเฮามันสิบีบเข้าอีกบาดนี้ หนักกว่าเก่าอีกบาดนี้ บีบเข้า เหลือส่ำหลอดกาแฟนี่ ความรู้สึกเฮามันสิบีบเข้ามา บีบเข้ามา หดเข้า หดเข้า ความรู้สึกนั่นเห็นเหลือส่ำหลอดกาแฟ บาดนี้หลังจากมันบีบเข้ามาแล้วปุ๊บ ความรู้สึกหนึ่งมันสิมีแสงออกจากปลายเท้าเฮา มันสิเป็นแสง เป็นแก้ว เป็นเงาขึ้นมาบาด เคลื่อนขึ้นมาเรื่อย เคลื่อนขึ้นมาเรื่อย เคลื่อนเมือฮอดหน้าเอิก มันก็สว่างจ้าขึ้นในความรู้สึกเฮานะ มันว่าเห็นด้วยตาเนื้อเด้ ความรู้สึกมันเห็น หลังจากแสงสว่างจ้าตัวนี้ออกแล้ว มันสิคลายของมัน ค่อยคลายไป หลังจากรอบสองนี่มันเข้ามาบีบเฮาอีก มันสิค่อยคลายออก คลายออก แต่ว่าเนื้อทางในมันก็สะเม็นอยู่คือเก่า แต่ว่ามือนี่สิค่อย ค่อยละออกได้ ครับ ค่อยละมือออกแล้วก็มาวาง วางแล้วขากรรไกรที่มันค้างมันก็สิค่อยงับ งับ งับลงได้บาด นั่นล่ะ สิ่งที่เฮาถิ่มในรอบที่สอง ครับ หลังจากหั้นมาสภาวะมันก็เกิดขึ้นหลายอย่าง ก็โทรมาปรึกษาหลวงตา ครับ หลวงตาก็ให้อุบายไป เพิ่นก็ให้กำลังใจนั่นล่ะ โอ้ เยี่ยม เยี่ยม ว่าซั่น หลวงตาว่า เฮาก็ดีใจแล้วแม่นบ่ ครูบาอาจารย์ย้องเนาะ แม่นบ่ล่ะ คำถามติ ครับ แม่น เอา ก็ถาม สรุปคือตอนนั้นก็คือเฮาถิ่มชีวิตแล้ว ถิ่มแล้ว เห็นบ่ ถ้าเฮาบ่ถิ่ม เฮาข้ามบ่ได้เด้บาด ครับ ถ้าเฮาไปย้านตายปุ๊บ เฮาสิหาวิธีดิ้นออกมาจากหม่องหั้น เฮาก็สิบ่กล้าถิ่มชีวิต นี่การปฏิบัตินี่คือการถิ่มเด้ คือการยอมรับมัน คือการยอมรับกรรม สิ่งที่เกิดขึ้นล้วนแล้วแต่เป็นกรรม ตัวนั้นก็ได้ เฮาก็ใช้กรรมเข้าไป เจ้าหนี้เขาพอใจแล้ว เฮาก็สามารถเดินต่อไปได้ ถ้าเฮาบ่ใช้เขาในขณะนั้น เฮาก็ต้องต่อสู้กับตัวนั้นอยู่อีก มันก็สิผ่านบ่ได้ ที่เฮายังไปสู้กับมันนี่คือเฮาไปฝืนมัน แม่น สู้คือการยอมรับ เห็นบ่ เฮายอมรับ เฮายอมถิ่ม นั่น ถ้าเฮาไปขัดแย้งมันปุ๊บ มันก็สิเป็นการบ่อยากใช้หนี้เขานะ ครับ เจ้าหนี้เขาสิตามทวงอยู่ตลอด คือเป็นว่าเฮาบ่ยอมรับมันง่ายๆ นั่นล่ะ การใช้กรรมอีหลีคือการยอมรับ แล้วก็พัฒนากรรมใหม่ต่อ คือมีสติแนบลมเข้าลมออก นั่นล่ะ ครับ ถาม มีคำถามสภาวะมาครับผม จากคำถามของคุณธวัช จำปาเทศครับ ขอเรียนถามค่ะ เป็นฆราวาสอยู่ ชอบฟังธรรมจากครูบาอาจารย์วัดป่าบ่อน้ำมาก กินได้ละบานเศร้าสั่น ดูลมบ้าง ไม่ดูบ้าง เกิดตึงจมูกเหมือนมีอะไรวนๆ กลางหน้าผาก แน่นมากค่ะ อึดอัดทั้งที่ดูและไม่ดู ทุกข์มาก เราควรทำอย่างไร ขอคำแนะนำจากครูบา ก็ยอมรับมันไป ยอมรับมันไปก็คืออยู่กับลม อย่าไปผลักไสมันออก นี่แหละเป็นโรคกรรมทั้งนั้นแหละ เกิดจากการกระทำของเราทั้งนั้น มันก็เอาร่างกายเฮานี่แหละเป็นที่รองรับผลกรรม ถ้าเฮาบ่ยอมรับผลกรรมแล้วเฮาไปผลักไสออก มโนกรรมมันก็สิเกิดพ่วงต่อไปอีก กรรมตัวนี้ก็สิบ่เบิดอีก จริงๆ จริงๆ ตัวนี้นี่ถือเป็นโอกาสดีในการ แม่น ที่ เป็น จะของดี ชำระกรรมนะครับ แม่น ของดีเลย เฮาสิได้ใช้หนี้ใช้สินเขาไป สิเบิดไปเทื่อละเล็กเทื่อละน้อยนะ ดีกว่าไปถ่าใช้ตอนกำลังสิตายเนาะครับครูบา แม่น ทวงก็ให้เขาไปโลด ยอมรับ เพราะสิ่งเหล่านี้ล้วนแล้วแต่เกิดจากเฮาเป็นผู้กระทำเท่านั้น ถ้าเฮาเป็นผู้กระทำแล้ว ผู้ใดสิเป็นผู้รับก็ต้องเฮา แม่นบ่ล่ะ มันจั่งสิแล้วหนี้แล้วสินกัน ยอมรับมันไป เบิ่งลม มีสติแนบกับลม แต่ก่อนตอนผมภาวนาใหม่ๆ อ่ะ ผมบ่รู้จัก บ่รู้เรื่องนะครับ พอไปเจอหลวงตานะครับ อยู่กาฬสินธุ์นะครับ กับอุดร กลับมา มาเบิ่ง ไปกับ ลม พ่อนั่นติ ครับ ไปคนละมื้อครับ โอ้ เฮาก็ โอ้ บ่รู้ ไปกาฬสินธุ์มื้อ ไปมื้อที่สองครับ มื้ออยู่ดอนหวานบ่ หรือหยัง คำป่าหวานบ่ อยู่ดอนจานแม่นบ่ แม่นครับ จากนั้นก็บ่ทันได้เบิ่งลมครับ แต่ว่า มื้อได้ซอง 40 บาทติ บ่ อันนั้นเป็นตอนหลังนะครับ โอ้ ตอนหลังบ่ ครับ บัดนี้ไปพ้อเพิ่นแล้วก็ฟังเพิ่นเทศน์ซี้แหละครับ บัดนี้กลับไปก็ไปลองเบิ่งลมเบิ่ง ด้วยความที่เฮาบ่รู้จักเรื่องธรรมะมาเลย บ่มีภาษาธรรมนะครับ ดูลมปั๊บป่วยเลยครับ ดูลมปั๊บป่วยเลย ป่วยเลยครับ ป่วย นี่แหละของดี ครับ ของดีเด้อหั่น สวนดอกไม้ของพระอริยเจ้า อริยสงฆ์เด้อหั่น ทุกข์นี่คือสวนดอกไม้ คนเฮาอยากออกจากทุกข์ แต่ว่าหั่นรังเกียจทุกข์ บ่เรียนรู้ทุกข์ บ่เข้าถึงทุกข์ แล้วมันสิอยู่เหนือทุกข์ได้จั่งใด แม่นบ่ซั่น หลังจากหั่นมันก็เกิดสภาวะหลายอย่างเด้น็อต หาผู้ใดเป็น เว้าแล้วเว้าอีก บางเทื่อเว้าแล้วก็สิลืมเนาะ แม่นบ่ หากินนำกลอนเก่านี่แหละเนาะ ใหญ่หงอกเนาะ แม่นบ่ หมอลำหวา แม่นบ่ บาดนี้หลังจากมื้อนั้น หลังจากมันล็อกแล้วนี่ เฮาคายซุมนั้นออก เฮาใช้หนี้ใช้สินเข้าไปแล้ว หายใจออกมามันสิเห็นลมหายใจเจ้าของ เป็นคือจั่งควันยาสูบนะ ไหลออกไหลเข้า ยิ่งกลางคืนนี่แฮ่งเห็นชัดมาก กลางเว็นนี่ก็เห็นพอลางๆ ควันสิออกนำโต หุ้มโตอยู่กลางคืนมานี่ หุ้มเต็มอยู่ ออกนำรูขุมขนนำ เอายัง เอา ทีแรกเฮาว่ามันแม่นบ่นะ หรืออายคิงเฮาออกบ่นะเนี่ย ช่วงอาบน้ำมาใหม่ๆ จั่งซี้ แม่นครับ ว่าเวลาหนาวเขาเว้าออกมา แม่น ควันเนาะ ควันสิออกนะ แม่น เฮาก็เลยจั่ง แต่ว่าบ่ทันได้นี่มัน กลางเว็นมันก็ยังเป็นอยู่บาด ตอนนั้นเผากันแฮงเด้ เริ่มแล้วเด้บาดนี่ เห็นบ่ ของดีมันเริ่มเกิดขึ้นแล้ว เผากันฮ้อนแน่นหน้าอก เข้าใกล้คนก็บ่ได้ เข้าใกล้คนนี่รู้สึกว่าฮ้อนเผาไหม้เข้าโลด แน่นหน้าอก กิ้วเข้า กิ้วเข้าโลด เวลาไปอาบน้ำบาดนี่ ช่วงมันเผา เริ่มเผาใหม่ๆ ไปอาบน้ำ โลนน้ำลงนี่ น้ำถืกผ้าถืกหยังนี่ หยดลงมาใส่ตีนว่ามันน้ำต้มพู้นแหล้ว มันเผาปานนั้นเด้น็อต ครับ ทรมานคือหยังนี่ บาดก็เลยโทรมาหาหลวงตา ว่ามันเป็นจั่งซี้จั่งซี้ หลวงตาเพิ่นก็ให้กำลังใจ ก็ให้อุบายไป เว้าคือจั่งหลวงตาเว้าเลยเนาะ มันจั่งซี้ เฮาก็บ่ได้เอาหยังมาอวดนะ ครับ ก็เว้าความจริงคือหลวงตาเพิ่นเว้าโลด ครับ เว้าแบบบ่อยากอายโลดว่าเถาะไป เพราะว่าเฮาก็ได้ยินเพิ่นเว้าจั่งซั้นอีหลี เพิ่นว่าถ้าผู้ใดมีสภาวะเป็นคือจั่งเฮาเป็นนี่ ที่มีควันออกแล้วก็มีอาการเห็นลมหันใจเจ้าของ มีควันออกนำตัว มีแสงออกนำปลายเล็บปลายหยังจั่งซี้ เพิ่นว่าพวกที่เป็นแนวนี้นั่น กระดูกสิเป็นพระธาตุว่าซั่นเพิ่นว่า เฮาก็บ่ทันเชื่อดอก เพราะว่าเฮาก็ยังบ่ทันเห็นอยู่นะ บ่ทันได้ตายเนาะครับ แม่น บ่การันตีตัวเจ้าของเองก็บ่ได้ แต่ว่าคำพ่อแม่ครูบาอาจารย์เพิ่นให้กำลังใจนะ บาดเพิ่นสิบอกลักษณะพร้อมว่า ต่อไปนี่โตสิเห็นอาการแนวนี้ โตมันสิเป็นวุ้นว่าซั่นเพิ่นว่า ทีแรกเฮาก็ยังบ่เชื่อดอก เพราะว่ามันบ่ทันเป็นนะ โตสิเป็นวุ้นขึ้น คือจั่งเจเล่นี่ว่าซั่นเพิ่นว่า ยามโตแนมเบิ่ง เรา เพราะมันเป็นวุ้นแล้ว มันสิเห็นละเอียดละเอียดเข้าไป มันสิกลายเป็นโปร่งแสงว่าซั่นเพิ่นว่า โปร่งแสงแล้วมันสิกลายเป็นแก้วว่าซั่น หลวงตาเพิ่นว่าจั่งซี้ เพราะถ้าเฮาอยู่หั่นออกพรรษาแล้ว เฮาก็มาอยู่นำหลวงตา ออกพรรษาแล้วไปหาเฮาเด้อว่าซั่นเพิ่นว่า เฮาก็มาอยู่พี้ มาอยู่พี้ได้ประมาณเดือนหนึ่งเท่านั้นตั๊ว ก็เป็นคือเพิ่นว่าอีหลีบาด นอนอยู่ดีๆ แล้ว สูบยาเล่นอยู่ เบิ่งลมไป ก็เพ่งออกไปทางนอก มันก็เป็น ทีแรกเป็นจุด เป็นอุคคหนิมิต เฮาก็บ่ฮู้ดอกว่าอุคคหนิมิตมันคือหยัง ก็เว้านำหลวงตาเว้านะ มันสิเป็นแสง เป็นวงน้อยๆ ส่ำกำปั้นนี่ล่ะ แนมออกไปทางนอก บาดนี้ เฮาเพ่งไปเพ่งไป บาดมันสิขยายออกเรื่อยนะ ขยายออก ทีแรกก็เป็นคือวุ้น คือเพิ่นว่าน่ะ ก็สิโปร่งแสง ก็สิกลายเป็นแก้ว บาดแสงเฮาโยกไปทางใดก็ได้ สิซูมมาใกล้เจ้าของก็ได้ นี่แหละคือการเพ่ง เห็นบ่ การเพ่งอุคคหนิมิตนี่ เฮากับตัวนั้นมันสิเป็นตัวเดียวกัน มันสิเป็นเนื้อเดียวกัน กับการเพ่งนี่ เกิดจากกำลังของสมถะคือกัน ครูบาเองก็มองเห็นพระบางรูปก็มีแสงออกคือ กัน ก็เห็นหลวงตานี่แหล้ว ครับ ยามเขาไปนวดไปบีบให้เพิ่นจั่งซี้ ยามกลางคืนห้องมันก็สิอับแสงแหน่จักหน่อย ก็สิแนมเห็นโตหลวงตานี่โปร่งแสง แล้วก็มีคือจั่งแสงน้อยๆ แล่นสวนไปสวนมาอ้อมโตเพิ่นอยู่นะ มันเป็นคล้ายๆ คือจั่งหนังเอเลี่ยนสักอย่าง ที่เลือดมันเป็นแสงแล้วมันยิบยับ ยิบยับ แม่น ยิบยับ คือจั่งไหลๆ คือจั่งมวลอากาศที่มันเป็นแสงนะ ครับ ครับ เห็นบ่ที่เฮาเว้าเรื่องอารมณ์นี่ เข้ามาหม่องนี้ใหม่ๆ จั่งซี้ เฮาสิเห็นมวลอากาศเต็มอยู่นำหมู่นี่ นี่แหละกระแสของอารมณ์ความคิดปรุงแต่งของคน แต่ว่าคนทั่วไปอาจสิบ่เห็น บางคนก็อาจสิเห็น ตอนนี้ก็แล้วแต่ของ แล้วแต่ของไผของมัน ของเล่นของไผของมัน ของไผของมัน ไอ้ตัวนี้สิได้มาจากสมถะเนาะครับ สมถะ สมถะกับ นี่แหละการเจริญฌานเนี่ยมันสิได้ทั้งวิปัสสนาพร้อมกันเด้บาด ถ้าว่าสมถะอย่างเดียวก็บ่แม่น แต่ว่าก็ต้องอาศัยกำลังของสมถะหนุนวิปัสสนานะ แต่ถ้าเฮาบ่มีวิปัสสนา เฮาสิหลงกับของพวกนี้ แต่ว่าเว้าแบบนี้บ่ให้รังเกียจสมถะเด้ อุ้ย เพราะว่ามันเป็นสิ่งเกื้อหนุนกันนะ มันเป็นของดีเด้ ของดีมันข่ม ครับ มันสิกดข่มอารมณ์บางของเฮาไว้ไปเรื่อยๆ เรื่อยๆ แล้วก็แทรกด้วยวิปัสสนา เฮาก็สิเห็นสภาวะเกิดขึ้น สภาวะทางไอ้กระแสความคิด กระแสอารมณ์ของเฮาพร้อม แล้วก็เห็นพวกภายนอกพร้อม คือจั่งแสงสีเสียงสิ ถ้าเฮามีวิปัสสนาควบคู่ไปนำ เฮาสิบ่หลง ครับ เฮาสิใช้ตัวนี้เป็นวิหารธรรมก็ได้ เป็นเครื่องอยู่ก็ได้ ครับ ในการประพฤติปฏิบัติเพื่อหยัง บางคนปฏิบัติไปแล้วบ่เห็นของพวกนี้ อาจจะเกิดความท้อแท้ ครับ แต่ว่าเฮาอย่าไปท้อแท้ บางคนก็เห็น บางคนก็บ่เห็น แต่ว่าผู้ใดเห็นก็เป็นกำลังใจ เวลาเจ้าของทุกข์แฮงๆ ก็สามารถเอาของพวกนี้มาเป็นเครื่องอยู่ในช่วงขณะที่เฮาทุกข์ก็ได้นะ เอาเป็นวิหารธรรม เป็นเครื่องอยู่ในชั่วว่างชั่วคราวจั่งซั้นนะ เพราะว่าไอ้ตัวสมถะนี่มันสิได้กำลังของสมาธิแม่นบ่ครับ แม่น ความตั้งมั่นแม่นบ่ เทิงนี่ล่ะ มันก็หนุนกันไปนะน็อต แต่ว่าตัวปัญญานี่คือเฮาเห็นตามเป็นจริง ครับ สิ่งที่เข้ามากระทบ เฮาก็เห็น เห็นทันมันปุ๊บมันก็สิดับลง ความคิด เฮาเห็นปุ๊บ ถ้าเฮาบ่เข้าไปปรุงมันก็สิดับลง ครับ แม่น มื้อนี้เอาเรื่องสภาวะเลยมื้อนี้ ครับ เพราะว่าเอาง่ายๆ ผมก็ฟังครูบาอาจารย์มานั่งไล่แล้วก็คือจำจับได้ คืออย่างการที่เฮาเฮ็ดตัวสมถะนี่มันได้กำลังสมาธิ อย่างเช่น เฮาตักน้ำมาแล้วน้ำมันนิ่ง ถ้ามันมีสมาธิกำลังแล้วนี่น้ำมันสินิ่ง เฮาก็สิมองเห็นในน้ำชัดขึ้น แม่น จั่งซี้ สมถะคือเฮ็ดให้ใจเฮามันสงบนะ ครับ เฮ็ดให้อารมณ์มันบ่รุนแรงจนเกินไป ครับ มันสิข่มอารมณ์ไว้ ข่มไปในตัวของมันน่ะ มันบ่แม่นว่าระงับเบิดเลยแบบบ่เห็นอิหยัง แต่นี่เฮาสิเห็นอารมณ์ของเฮา มันข่มไปเรื่อยๆ มันก็สิค่อยเน่าค่อยเปื่อยไปนำ ก็วิปัสสนาก็สิทำงานของมันไปควบคู่กันไป ก็สิเห็นตามสภาวะตามความเป็นจริง ข้างนอกเข้ามากระทบ มโนกรรมเกิดขึ้นทางใน เฮาก็สิเห็น นั่น มันตัวหนึ่ง ตัวหนึ่งแช่ ตัวหนึ่งทำงานจั่งซี้นะ ครับ เป็นเกี่ยวไปนำกัน ครับ เกิดประโยชน์ คำถามติ ครับ เป็นคำถามเกี่ยวกับสภาวะเลยครับ นั่นล่ะ ของคุณนงรักนะครับ กราบสาธุค่ะ หนูกำลังเจอสภาวะที่ป่วยอยู่ตอนนี้ เวียนหัวบ้านหมุน นอนโรงพยาบาล หมอเจาะเลือดไปตรวจ ก็ไม่เจอว่าเป็นโรคอะไรเลย ออกโรงพยาบาลมาก็ยังไม่หาย แต่หนูก็ไม่ทิ้งลมค่ะ กราบขอบพระคุณครูบาค่ะ ของดีแล้วนี่ ใส่กรรมเข้าไป แม่นครับ ยอมรับนี่แหละ การแก้กรรมที่ดีคือการยอมรับ ยอมรับสิ่งที่เรากระทำมาทั้งนั้นแหละ มันไม่ใช่เหตุบังเอิญหรอก เราภาวนาไปเรื่อยๆ นี่ กำลังสติ กำลังฌาน กำลังสมาธิ ปัญญาเราเกิดขึ้น มีกำลังขึ้นเรื่อยๆ เจ้าหนี้เขาก็จะมาทวง ก็ใช้หนี้เขาไป มีสติแนบลมเข้าลมออก นี่แหละคือการตัดเวรตัดกรรม เดี๋ยวอย่างใหม่มันก็จะเกิดขึ้นอีก ครับ แล้วแต่คน แล้วแต่รายบุคคลว่าจะทำกรรมอะไรมา ครับ ก็ใช้ไป อยู่กับลมให้มันได้ ไม่ต้องไปกินยา ไม่ต้องไปกังวลเรื่องว่าอาการเจ็บไข้ได้ป่วย ถ้าคนปฏิบัติ มันจะเป็นอย่างนี้ทุกคน น้อยคนที่จะไม่เกิดสภาวะ ครับ แต่ไอ้ของคุณนงรักนี่เป็นอาการเดียวกันกับผมนะครับ ผมเฮ็ดใหม่ๆ อะ ได้ไปหาหมอเจาะเลือด ตรวจร่างกาย ก็หมอก็บอกว่าปกติ ก็เลยมาถามหลวงตา หลวงตาก็หัวเราะเลยครับ ว่าไปตรวจบ่พอดอก ตั้งแต่เฮายังไปตรวจเบาหวานก็ยังบ่มีเนาะ เพราะว่าย่างไปดีๆ นี่เมื่อยขาลอยลงกระหม่อง เหี่ยไม้เหี่ยมือฟดออก อาการมันคือเบาหวาน แต่ว่าไปตรวจเบาหวานน้ำตาลก็ 83 เท่านั้นเด้ล่ะ บ่สิน้อยได้ซ้ำไป ครับ บาดนี้ มื้อนี้เอาสภาวะล้วนๆ เลย หรือถ้าจะมีคำถามเข้ามาก็สิตอบไป มื้ออื่นสิมีแนวเว้าบ่ล่ะ คือคันเว้าเพี้ยนก็ดอกกระเดีย เนาะ เว้าโลดเนาะ หลังจากหั้นมาก็เป็นหลายอย่างเด้เนาะ ครับ เรื่องของสภาวะนี่ ห่าลางเทื่อก็ปวดหัวแบบรุนแรงเลยนะ 3 มื้อ 3 คืนก็บ่ลดจั่งซี้ ทีแรกเฮาก็กินยาอยู่ กินยาแล้วมันก็บ่เซา เพราะว่า นี่เห็นบ่ พวกมีอารมณ์ราคะนี่ มันสิปวดหัวรุนแรง สู้กับตัวนี้โดนเติบอยู่เด้ ปวดหัวแบบปวด บ่คือคนปกติทั่วไปปวด ปวดแล้วมันสิเจ็บหนังหัว เจ็บนำรูขุมขน เอามือลูบไปนี่คือจั่งเส้นผมมันสิหลุดออก คือจั่งหนังมันสิหลุดออก จนเฮาไปต่อยบักม่วงมากินเอา เพราะว่ามันทรมานแฮง คิดว่ากินของส้มๆ แล้วมันสิเซานะ นี่ล่ะ ผมต้องได้กินพริกเกลือซุมื้อ เกือบซุมื้อ นั่นล่ะ แต่ว่าผมบ่ฮู้ว่ามันเป็นย้อนหยัง ผมก็เพิ่งมารู้ที่ครูบาบอกผมเนี่ย มันเป็นย้อนมันสู้กันกับอารมณ์ มันสู้กัน ครับ บาดนี้โตเผานี่ โตเผาที่มันฮ้อนที่มันแน่นหน้าอกนี่ โทสะจริตเด้บาดนี้ เห็นบ่ โตที่มันเผาอยู่กลางหน้าอกนี่ก็โทสะจริต ความอารมณ์ฮ้อน เห็นบ่ อารมณ์โกรธ นี่เฮาสิใส่กรรมมันหม่องนี่ เฮาสิฮู้เลยว่า จริตเฮามันเป็นแนวใด ถ้าผู้บ่ฮู้ก็สิไปหาหมอบาดนี้ แต่ถ้าเฮาฮู้แล้ว เฮาก็ยอมรับ ใส่เข้าไป เพราะว่ามันเกิดจากเฮาทั้งนั้น ครับ บาดนี้ลมมันบ่แม่นว่า เห็นแต่ไอ้เป็นควันยาสูบเด้บาด มันสิเปลี่ยนสีได้พร้อมเด้บาด ลมหันใจเฮานี่ เปลี่ยนสีแบบตาเนื้อนี่เด้ บ่ได้เปลี่ยนแบบไปนั่งหลับตาเด้นอน ครับ ของผมหลับตาอยู่ เออ ของโตมันหลับตาอยู่ มันก็ยังเป็นนิมิตอยู่นะ แต่ของเฮาก็เป็นอุคคหนิมิต ก็คือเห็นด้วยตาเนื้อ ไอ้ตัวนี้มันออกบ่ได้ มันต้องออกเอง หลุดเองแม่นบ่ครับ เออ เดี๋ยวเฮาสิค่อยวางไปเอง ด้วยกำลังของสติปัญญาของเฮาเองดอก แต่ว่าถ้าเจริญสติอยู่นี่ บ่มีทางหลง หลงก็คราวเดียว เออ เอาเป็นเครื่องอยู่ บางเทื่อก็เปลี่ยนเป็นสีเขียว หายใจออกมานี่ เออ เมื่อเปลี่ยนสีเขียวแล้ว มวลอากาศก็เปลี่ยนตามปั๊บโลด บางเทื่อก็เป็นสีทองบาด มวลอากาศก็เปลี่ยนเป็นสีทองตามจั่งซี้นะ ผู้ใดเป็นตัวนี้ อย่าไปหลงกับมันว่ามันเป็นของวิเศษวิโส ครับ เมื่อบางเทื่อก็เปลี่ยนเป็นสีทับทิมบาด ลมหายใจเฮานี่ มวลอากาศก็เปลี่ยนตามจั่งซี้ เทื่อแนมลงนำขี้ดินจั่งซี้ แสงวืบวาบ วืบวาบ วืบวาบอยู่ แต่ว่าเฮาบ่กล้าแนมกกไม้แหล้ว ย่างกลางคืนนี่ เพราะหยัง เพราะหลวงตาเพิ่นเคยว่า ถ้าเฮาไปแนมกกไม้ปึ๊บ พวกกายทิพย์กายละเอียด พวกอมนุษย์มันสิย้าน มันไปกระทบเขา แม่น ไปกระทบเขา บาดนี้บางโตมันสิตายซ้ำนะ บาดพุทธองค์เพิ่นก็บัญญัติวินัยตัวนี้ไว้ คือหยัง ถ้าเฮาไป พวกมีกำลังฌานหรือว่ามีแสงออกนำโตนำหยังนี่ ถ้าไปเพ่งใส่กกไม้กกหยังนี่ พวกนี้มันเกิดมันตายปึ๊บก็ถือปรับอาบัติทุกกฎ นั่น ความละเอียดมันเป็นแนวนั้น จั่งว่าเพิ่นระวัง เห็นบ่ ระวังความคิดบ่พอ ไประวังผู้อื่นอีกบาด บาดนี้จิตที่มันละเอียดแล้วนี่ ช่วงหนึ่งมันสิไปรับอารมณ์คนได้พร้อมบาด แต่ว่าบ่ฮู้เด้ว่าเขาคิดหยัง ความคิดมันรับได้ บ่แม่นว่าสิไปรับฮู้ว่าเขาคิดอีหยัง เป็นความคิดออกมาเด้ แม้แต่อยู่คนละประเทศนี่ ถ้าได้คุยนำกันนี่ มันก็สิสื่อสารของพวกนี้ได้ ถ้าผู้ใดคุยเพื่อมาลองภูมิ หรือว่าเพื่อคุยไปนำ ตำหนิเฮาไปนำจั่งซี้ สมมุตินะ บาดนี้เกิดเฮาฮ้อนอยู่ธรรมดานี่ เป็นหยังคือฮู้ หลวงตาเพิ่นก็ให้อุบายคือกัน ตัวนี้ก็ได้ เพราะว่าเฮาติดตัวนี้อยู่ดนคือกัน เฮาทรมานกับตัวนี้ก็ดนคือกัน ปกติเฮาสิฮ้อนส่ำหนึ่งปึ๊บ ถ้าคุยกับคนจั่งซี้ คนที่มีปฏิฆะอยู่ในใจที่คุยกับเฮานี่ ตัวนี้มันสิทำงานของมัน ขัดแย้งอยู่ทางในโลด มันสิแน่นขึ้น แน่นแล้วก็ฮ้อนผิดปกติ นี่มันสิตรวจสอบของมันเอง เฮาบ่มีเจตนาไปตรวจสอบเด้ เฮาก็งงอยู่ทีแรก เอ๊ะ มันเป็นอีหยังน้อ คุยกับคนผู้นี้มันคือจั่งบ่เป็น บัดมาคุยกับเพิ่นนี่ ยามใดเป็นเนี่ย เป็นยามนั้นโลดนะ เฮาก็คิดว่าของเฮาบ่นะ เออ บาดนี้คุยกับผู้หญิงเด้บาดนี้ แม่นหยังน็อต อ๋อ อันนี้คือถ้าหากว่ากำลังจิตมันเริ่มละเอียด เออ มันสิละเอียดเข้า มันสิรับของพวกนี้ได้ ไป เหมือนกับเฮาไปใกล้ เออ หรือเฮาไป บ่ มันบ่แม่นว่าสิสู้คนเด้น็อต ครับ เฉพาะคนที่เคยมีส่วนเกี่ยวข้องต่อกันนะ ครับ อันตัวนี้มันสิรับอารมณ์กันได้เร็วแม่นบ่ แม่น คือจั่งมีโยม เฮาก็บ่อันนี้ดอก โทรมาคือจั่งเป็นผู้หญิงโทรมาจั่งซี้ ซั่นเฮาสิย้านโทรศัพท์อยู่ช่วงหนึ่งซั่นบ่ ตอนนั้นเฮายังแยกบ่ออก โทรมาคุยปุ๊บ อารมณ์ทางเพศมันสิเข้ามากระทบ แล้วเฮาคิดว่ามันเป็นของเฮาบ่นะ เฮาก็ยังสงสัยเจ้าของอยู่นะ เออ ก็สู้กับตัวนี้อยู่โดนเติบ บาดนี้คุยยามใดก็มีแต่อารมณ์ตัวนี้เข้ามากระทบ มันก็กระทบรุนแรงพร้อมเด้บาดนี้ เออ บาดนี้คุยกับผู้หญิงผู้อื่นมันคือบ่เป็นนะ ครับ ผู้ลางคนก็เป็น ผู้ลางคนก็บ่เป็น บาดนี้ส่วนมากมันสิเป็นแต่ผู้เก่า เออ มันสิฮู้เองเลยว่าสิ่งเหล่านี้มันสามารถรับรู้ได้ แม่นครับผม เออ ถ้าหากนักปฏิบัติ ถ้าปฏิบัติสมถะไประดับหนึ่งเนี่ย ก็อาจสิจะไปรับอารมณ์ผู้อื่น แม่น ต้องได้เจอจุดนี้นะผมว่านะ เออ บาดนี้เฮาก็เลย เอ๊ะ สงสัยนะ พอดีไปนั่งฉันปานะอยู่ แต่ก่อนโรงปานะบ่ทันย้าย หลวงตาเพิ่นก็คุยโทรศัพท์อยู่ทางเทิงพู้นนะ เฮาก็นั่งฟังเพิ่นคุยโทรศัพท์อยู่ เพิ่นก็คุยเรื่องนี้ล่ะ เพิ่นอาจสิฮู้ก็ได้ว่าเฮาติดตัวนี้นะ เพิ่นก็คุยเรื่องละการรับอารมณ์ผู้อื่นนี่ล่ะ ว่ามันเป็นจั่งซี้ อารมณ์นี่ถ้าอยู่ไกลปานใดก็ซ่าง เพิ่นว่า ได้คุยกัน หรือว่าแม้แต่เห็นคอมเมนต์ในไอ้ Messenger หรือหยังที่ทักเข้ามานี่ มันสิสามารถรับรู้ของอารมณ์พวกนี้ได้ ย้อนเฮาย้านโทรศัพท์ย้อนตัวนี้ล่ะ บาดนี้หลวงตาเพิ่นแทงให้แนวนี้ปุ๊บ เฮาก็ไปเบิ่งเจ้าของเด้ บาดหลังจากหั้นมาเฮาก็สิพยายามเบิ่งเจ้าของ เบิ่งว่าเวลาคุยกับผู้นี้ มันสิรับอารมณ์ตัวนี้ได้บ่ อารมณ์ตัวนี้สิเข้ามากระทบบ่ มันก็เป็นคือเก่า แต่ว่ามันสิวางบาดนี้ มันสิค่อยคายออก คายออก จากคนที่เคยรับอารมณ์ตัวนี้ได้แล้ว มันก็สิค่อยคายออก คายออก มีคือเก่า แต่ว่ามันบ่รุนแรงคือเก่า เพราะแต่ก่อนเฮาบ่แน่ใจว่ามันของเขาหรือของเฮานะ ช่วงเฮายังเดินทางในการปฏิบัติอยู่นี่ อันนั้นมันใหม่ๆ บ่ครับ เออ มันยังใหม่อยู่ มันถ่านมัน ไฟเพิ่งดับ เฮาแยกบ่ทันออก ครับ เออ มันก็ยังมีไอ นี่ล่ะ เห็นบ่ซั่น พ่อแม่ครูบาอาจารย์นั่น เพิ่นชี้ทางให้ เพิ่นเป็นกำลังใจให้เฮานี่ ความสำคัญของพ่อแม่ครูบาอาจารย์นั่น นี่ ถ้าเพิ่นบ่พาย่าง ถ้าเพิ่นบ่ชี้ทางให้หมู่เฮานี่ เฮาก็สิเป็นไปได้ช้า แม่นบ่ เฮ็ดจั่งใดหมู่เฮาบาดจั่งสิปฏิบัติบูชาเพิ่นได้ ตอบแทนคุณของพ่อแม่ครูบาอาจารย์ได้ หมู่เฮาก็อย่าประมาท พากันตั้งใจปฏิบัติ เบิ่งแม่นวลแน่เนาะ แม่นบ่ แม่นวลแล้วเท่าใดล่ะ 70 กว่าแล้วบ่แม่ใหญ่ บ่ พุ้น ยังเก่งกะด้อ เห็นบ่ ใจผู้เฒ่านี่ ตายเป็นตายแม่นบ่ ยายนวล บ่ จั่งซี้นี่แม่เนาะ แม่นบ่ เออ หมู่เฮายังหนุ่มยังแน่นกว่าเพิ่นอยู่จั่งซี้แล้ว แม่น มีคำถาม คำถามจากทางบ้านครับ ของคุณจิรยุทธ ปานพ่วงครับ ธรรมที่มันผุดขึ้นในสมาธิคืออะไร เป็นสภาวะธรรมที่เกิดขึ้นเอง เราควรพิจารณาอย่างไรครับ ในขณะที่กำลังสติมันไปไม่ถึง มันหลุดถอยออกคืออะไรครับ เตะเข้าป่าโลด ธรรมตัวนั้นบ่แม่นธรรมดอก มันเป็นมายาอีกบ่ครับ มายาของจิตซื่อๆ ดอก มันซ่อนหัวมันหยัง สติแนบลมเข้าลมออกเท่านั้น เดี๋ยวมันก็ดับไปเอง มีคำถามของคุณเดโช ตั้นมีครับ กระผมนั่งดูลมแล้วตัวหาย รู้สึกเหมือนบนท้องฟ้าตอนกลางคืน แต่ได้ครั้งเดียวครับ อันอีหยังเกาะ ว่าจั่งใดเกาะ เพิ่นบอกว่าเพิ่นนั่งเบิ่งลมแล้วโตเพิ่นหายไป น่าจะเป็นความรู้สึกของการมีโตหายนะครับ แล้วลมมันหายบ่บาด ถ้าลมบ่หายนี่ ลมกับลมในกาย กายในกายคือลมหายใจเฮานี่ คือลมละเอียด คือกายละเอียด แต่ว่ากายตัวนี้คือกายหยาบ ถ้าลมเบาปุ๊บ กายหยาบสิเบา ถ้าลมหาย กายตัวนี้สิหาย ในความรู้สึกเด้ แต่ว่าถ้าลมบ่หายก็เกิดจากการปรุงแต่งของเจ้าของคือเก่า ครับ เขาไปเสพอารมณ์ เพิ่นบอกว่าความรู้สึกเหมือนตอนฟ้าตอนกลางคืน มันอาจสิ สภาวะมันอาจสิหายไป เออ ทั้งไอ้รอบข้าง เออ จะหายไป สังเกตเบิ่งดีๆ โลด ถ้าหันใจแฮงๆ ลมหยาบๆ กายสิหนัก กายหยาบสิหนัก ถ้าลมแผ่วลง กายตัวนี้สิเบาลง ถ้าลมหาย กายสิบ่มี นี่สังเกตเบิ่ง มันเป็นสิ่งเกี่ยวเนื่องกัน บ่ต้องไปสังเกตอิหยัง แต่ว่าถ้าลมยังมีอยู่ แต่ความรู้สึกว่ากายหายน่ะ มันเข้าไปปรุง หลงสังขารเจ้าของ นี่สังขารละเอียด มันซ้อนละเอียดเข้าไปอีก เพราะฉะนั้นแล้วก็มีสติแนบลมเข้าลมออก เบิ่งลมแหละ มันสิเป็นจั่งใด อย่าหัวมันนะ ครับ เอาง่ายๆ มีหยังเกิดขึ้นก็คือ ก็รับรู้เท่านั้นเอง ครับ แค่รู้เฉยๆ รู้ซื่อๆ นี่แหละคือตัวปัญญา ครับ เออ ถ้ารู้แล้วเข้าไปแทรกแซง อันนั้นตัวปัญหา ไม่ใช่ปัญญา คำถามของครูบาตั้นนะครับ แต่ไม่ใช่วัดเรานะครับ บอก ไม่แน่ใจ สุหัสโชนะครับ ถามโลด อ๋อ วัดใดก็ ครูบาต้นครับ ขออภัย ตอนที่อาจารย์ปวดหัวใช้ลมอะไร ดูลมสั้น ลมละเอียด หรือลมยาว ขอทราบรายละเอียดครับ ใช้ลมยาวเบาๆ ก็ได้ ถ้าจะเล่นลมนี่แหละ คำว่าเล่นลมอานาปานสติ 16 รู้ เรียนรู้ทุกแง่ทุกมุม เวลาเราเกิดสภาวะปวดหัวขึ้นมาเนี่ย ลองใช้ลมยาวดึงเข้าไป เริ่มจากปลายจมูกนี้ดึงเข้าไป เราปวดหัว เอาไปหยุดไว้ตรงไหนก็ได้ เอาไว้กลางกระหม่อมก็ได้ เอาไปหยุดไว้ตรงกลางกระหม่อมเนี่ย แล้วก็กระจายมันออก ความรู้สึกลากอาการปวดของเราแผ่ขยายมันออก อาการปวดก็จะเคลื่อนขยายออกไป แผ่ลงไป ดึงลงไปให้มันกระจายไปให้มันทั่ว อย่าให้มันไปรวมตรงจุดเดียว นี่แหละฝึกเล่นลมตรงนี้ นี่ ลมถ้าเราฝึกเล่นมันก็จะเกิดประโยชน์อยู่ พ ราะเราไม่ได้ทิ้งฐานหรอก เพราะเราอยู่กับลมตลอด นี่มันจะเป็นกำลังสมถะ เห็นไหม ถ้าเราตามลมกำหนดลมเป็นกำลังสมถะ แล้วกำลังสมถะจะไปควบคุมอาการปวด นี่แหละเขาเรียกว่าธรรมโอสถ ลองทำดู ดึงเข้าไปเลย เอาความรู้สึกนี่หลับตาแล้วก็ดึงเข้าไป ดึงเข้าไปเบาๆ ยาวๆ แล้วก็ไปหยุดไว้ตรงจุดที่มันปวด เวลาไปหยุดไว้ปุ๊บ เราจะลากลมทีนี้ ลากแผ่กระจายออก เอาความรู้สึกแผ่ออกไปเลย ใหม่ๆ เราต้องกำหนดก่อน ลากลงไปทางท้ายทอยเนี่ย ลากลงไปแล้วก็แผ่ขยายออก ให้มันแผ่ขยายออกไปตามส่วนต่างๆ ของร่างกาย อาการปวดจะบรรเทาลงได้ เพราะเกิดจากกำลังฌาน กำลังสมถะ มันจะไปรักษา มันจะไปปรับสมดุลของมัน แต่ถามว่ามันหายเบ็ดเสร็จไหม มันก็ไม่หาย แต่มันบรรเทาได้ วิธีแก้ มีคำถามอีกนะครับ ฝึกใหม่ๆ เกิดมีแมลงเต็มหน้าเต็มตัว นั่ง 2 ถึง 3 ชั่วโมง ถอยออกมาดูมันไม่มี เลยนั่งสู้กับมัน ไม่ถอยหลายชั่วโมงหลายวันมาก จนหลุดขาดเหมือนเส้นด้ายที่หลุดขาดจากกัน สิ่งที่เกิดขึ้นตัวแมลงนั้นคืออะไรครับ เรียกขันธ์มารหรือเปล่าครับ มันก็เป็นมาร เป็นมายาของจิตเหมือนเดิม แต่จะเรียกอีกอย่างหนึ่งก็คืออาการของปีติ มันยุบยับยุบยับอยู่ตามใบหน้าเรา เหมือนตัวไรตัวอะไรมาไต่อยู่เนี่ย อันนี้เป็นปีติเนาะ เออ เป็นอาการของปีติ แล้วทีนี้มันจะมาสร้างก่อกวนเราอย่างนี้นะ นี่เขาเรียกว่ามาร มารมายาของจิตนั่นแหละ แต่มันจะพยายามดึงเราออกจากการภาวนา เออ นี่ก็คืออุปสรรคในการภาวนา แต่เราก็ไม่ต้องไปสนใจ ถ้าเราก็ลืมตาออกมาดูแล้วก็แล้ว เพราะว่าการภาวนาจริงๆ ไม่จำเป็นต้องไปนั่งหลับตาเลย แค่มีสติแนบลมเข้าลมออก ก็เป็นการเจริญฌานไปเรื่อยๆ พ่วงเอาทั้งสมถะวิปัสสนาไปด้วยกันอีก ดังนั้นเขายังต้องการความสงบอยู่ ถ้าเจริญฌานไปมีกำลังเรื่อยๆ เรื่อยๆ แล้วมันจะเกิดความสงบของมันเอง ความสงบที่แท้จริงคืออยู่กับความฟุ้งซ่านวุ่นวายได้ อยู่กับรูปรสกลิ่นเสียงได้ตามปกติ นั่นแหละคือความสงบจริงๆ ไม่ได้ปราศจากเสียง รูปรสกลิ่นเสียง โลกมันก็มีรูปรสกลิ่นเสียงของมันอยู่แล้ว นั่น ธรรมกับโลกมันก็คู่กันอยู่แล้ว ถ้าเราอยู่กับสิ่งเหล่านี้ได้ มันก็เกิดความสงบขึ้นเอง ก็คล้ายๆ ว่ามันสามารถปรับสมดุลได้ทั้งภายในและภายนอก ทั้งธรรมทั้งโลกใช่ไหมครับ นั่นแหละ มันก็จะอยู่ควบคู่กันไปได้นะ มีคำถามเพิ่มเติมจากคุณสยามนะครับ อาจารย์ครับ วิธีแก้ความง่วงแก้ไงครับ วิธีแก้ความง่วงก็คือนอนเลย สบายดี รู้สึกตัวขึ้นมาก็ดูลมต่อแค่นั้นเอง หรือถ้าเราไม่อยากนอนก็ลุกไปเดิน เปลี่ยนอิริยาบถใหม่ ครับ ไปเดินจงกรมก็ได้ ผ่อนคลาย ผ่อนคลาย เดินจงกรมแล้วก็ดูลมได้นี่เนาะ ครับ เออ มันจะเป็นไปได้ไว ไม่ต้องไปดูความเคลื่อนไหวของกายหรอก อันนั้นมันเป็นแค่ภายนอก สติภายนอกอยู่ มันยังอาศัยความคิดไปดูการเคลื่อนไหวอยู่ มันจะเป็นไปได้ช้า ขาซ้ายมันจะก้าวเป็นยังไงเรื่องของมัน ขาขวาจะเป็นยังไงเรื่องของมัน แค่เรามีสติ แนบลมเข้าลมออก นั่นแหละ พอรู้สึกว่ามันเหนื่อย หายง่วงแล้วก็มานั่ง หรือว่ามานอนก็ได้ นอนดูก็ได้ นี่แหละ นอนทำความดี พูดแล้วพูดอีก ครับ เอาแบบง่ายๆ เลย ครูบาครับ ถ้าหากกรณีเขา นอนดูลม ไม่สามารถเปลี่ยนอิริยาบถได้สมมุตินะครับ เราสามารถที่จะเปลี่ยนเป็นลมสั้นลมแรงอะไรอย่างนี้ได้ไหมครับ อย่างนั้นก็เปลี่ยนได้ นะครับ ถ้าเราง่วงก็ใช้ลมแรง ลมหยาบลมแรงก็ได้ แต่จั่งใดมันก็นอนคือเก่าหั่นล่ะ เออ เทคนิค ว่าห่าเพิ่นขี้คร้านเปลี่ยนอิริยาบถนะ ห่าเพิ่นขี้คร้านนอนว่าติ เออ คร้านนอนสิไปง่วงเฮ็ดหยังซะเนาะ แม่นบ่ เออ คำถามมีอีกอยู่บ่ มีครับ บ่ เออ ถามมาหลายๆ โลด แฮงคร้านคิดอยู่ การเข้าฌานกับการเจริญฌานมันไม่เหมือนกัน เอ้ย การเข้าฌานเนี่ยมันต้องนั่ง มันเคลื่อนที่บ่ได้ เข้าฌานนี่บ่นั่งก็นอน เข้าฌานไปแล้วมันสิระงับเบิด เสียง รูปรสกลิ่นเสียงนี่มันระงับเบิด มีความรู้สึกตัวเดียวคือสุขเท่านั้น เข้าไปเลิกเกินไปนะ มันบ่เกิดประโยชน์หลาย เกิดอยู่ประโยชน์ ได้กำลังคือกัน แต่เฮาอย่าไปเข้าดู๋ มันสิติดสมาธิ มันสิไปติดความว่างความสุขตัวนี้ มันสิคิดว่าตัวนี้เป็นนิพพาน เป็นการบรรลุธรรมไปนะ ถ้ากำลังสติปัญญาบ่ถึงเด้ การเจริญฌานนี่ นั่งขี้อยู่ก็เจริญฌานได้ เฮ็ดกับข้าวอยู่ก็เจริญฌานได้ ย่างไปไสก็เจริญฌานได้ ภาวนาแบบบ่หลับตานะ ขับรถอยู่ก็เจริญฌานได้ เฮามีสติแนบลมเข้าลมออก ทุกอิริยาบถยืนเดินนั่งนอนทำได้หมด แต่เข้าฌานนี่มันต้องนั่ง ต้องไม่เคลื่อนที่ มันเสียเวลา เจริญฌานดีกว่า ผมนี่เจริญฌานอยู่ตลอดเลยครับ นั่นล่ะ แต่ว่าสิใส่ตัวเบิ่งโทรศัพท์ เพ่งมันเถาะ เพ่งโทรศัพท์อยู่เบิดมื้อ ถ้าตัวเบิ่งลมอยู่ ตัวเบิ่งโทรศัพท์ นั่นแหละคือการเจริญฌาน มันสิได้สมถะพร้อมเด้บาด ครับ สมถะก็สิหนุน เพราะว่าตัวเพ่งโทรศัพท์กับตัวมันเป็นเนื้อเดียวกัน แม่นบ่ เพ่งคอมครับ เพ่งคอม นั่นล่ะ เบิดมื้อ นั่นแหละ ใช้การทำงานให้มันเกิดประโยชน์นะ มีอีกอยู่ติ มี โอ้ ถาม ถาม เวลาสิเบิดแล้ว วันนี้เทศน์พิเศษมากครับ สาธุ คุณคมสัน ห้วย นะครับ ย่องกันแนวนี่สิเอามาเว้าอีกบ่ฮือแม่ คำถามของคุณจารุภาครับ เป็นตาเว้าอยู่เด้ คันย่องแนวนี่หว่า ครับ ขอโอกาสครับ หนูนอนสมาธิดูจิตดูความทุกข์ สักพักเหมือนตัวเบา เหมือนมันจะลอยแล้วเกิดความกลัว ตัวสิลอย ครับ ก็ครับผม ขออภัยครับ กลัวตัวลอยแล้วตกลงมาเจ้าค่ะ ก็เลยขยับตัว อาการก็หาย มันคืออะไรเจ้าค่ะ อันนี้อาการของปีติเหมือนกัน ปีติ ตัวโยก ตัวคลอน ตัวเบา อันน้ำลายเหยียพวกนี้เป็นอาการของปีติเบิด อาการฮ้อน อาการหนาว อาการหยัง เป็นอาการของปีติ บ่ต้องไปให้ความสำคัญของมัน สิลอยก็แฮ่งดีตั๊วเนาะ แฮ่งสำบายตั๊วเนาะ แม่นบ่ มันสิตกลงมาก็ปล่อยมันตกโลด ก็มีสติแนบลมเข้าลมออกเท่านั้น ฮู้เท่านั้น มันเป็นจั่งใดอย่าหัวมัน หลวงตาเพิ่นก็ยังเคยว่าอยู่ ฟ้าถล่มดินทลายก็อย่าไปสนใจมัน เราก็มีสติแนบอยู่กับลม นั่นแหละ แค่นั้นเอง อ๋อ พวกนั้นก็คือเป็นอาการของปีติ แม่น มันเกิดจากทางใน เกิดจากการปรุงแต่งของเฮาทั้งนั้นล่ะ เกิดจากมายาของจิตทั้งนั้น บ่มีหยัง อีกติ ผมปวดหลัง สาเหตุคือหมอนรองกระดูกเสื่อม นั่งนานๆ ไม่ได้ มีวิธีไหนทำสมาธิได้บ้างครับ นอน แล้วก็นั่งเก้าอี้แสนสบายก็ได้ นั่น ท่าไหนก็ได้ ขอให้เรามีสติแนบลมเข้าลมออก นั่นแหละคือการภาวนา ไม่จำเป็นต้องไปนั่งหลังขดหลังแข็ง ปวดขาก็ยับ ข้ามเวทนาตัวนี้มันข้ามบ่ได้ดอก ปวดขานี่ ครูบาเคยลองมาแล้ว ข้ามได้อยู่ ครูบาเห็นมันดับลงกับหม่องเลยอาการปวด นั่ง 3 ชั่วโมงกว่า บ่ติ่งบ่หยังเลย อดทนอาศัยขันติ เบิ่งตั้งแต่มันเริ่มปวดพุ้นบาด เบิ่งมันจนว่า บัดมันสิหาย มันเกิด ครูบานี่ใช้ความคิดนะ แต่ก่อนว่าสิไปข้ามเวทนาตัวนี้ ยินแต่ครูบาอาจารย์ว่าข้ามเวทนา ก็คิดว่า โอ้ เฮาต้องลองเบิ่ง สิบ่ให้ผู้ใดตั๋วได้นะ เรื่องแนวนี้ ก็ลองเบิ่ง นั่ง 3 ชั่วโมงปุ๊บ มันปวดจนว่าขามันสิหลุดออก ทรมาน แต่ว่าเฮาทนกับให้มันได้ เกิดที่เฮาย่อมดับที่เฮานะ นั่น นั่งไปเรื่อยๆ เรื่อยๆ มันปวด ปวด ปวดปุ๊บ มันก็ดับวืบลงไปของมัน ก็เห็นมันคลายออก 3 ชั่วโมงก็ลุกขึ้นย่างได้เฉย อาการปวดก็บ่มีเลย บาดเฮ็ดตัวนั้นแล้ว เฮาเซาเฮ็ด เฮาได้ซิมรสชาติมันแล้วเด้ สิไปทรมานเจ้าของให้โง่อีหยังกะด้อกะเดี้ย แม่นบ่ล่ะ ครับ นั่นล่ะ ปวดขาก็เปลี่ยนท่าเท่านั้น คืออย่างหลวงตาว่าซั่น พวกโยคีโยคะ มันก็บรรลุแล้วเนาะ แม่น นั่งโดนคือหยัง ย่อมือจนนิ้ว จนแขนลีบเบิด แม่นบ่ล่ะ แม่น แล้วเฮาสิไปเฮ็ดเฮ็ดหยัง แค่มีสติแนบลมเข้าลมออกนั่น เท่านั้นเอง เวทนาอีหลีคืออยู่ในสติปัฏฐานสี่ เห็นเวทนาในเวทนา คือเฮาฮู้แล้วว่าการปวดมันเป็นจั่งซี้ เฮาบ่ไปสนใจกับมัน เฮาก็เปลี่ยนท่าใหม่ เท่านั้น เพราะว่ามันเป็นของบ่เที่ยงอยู่แล้ว ของพวกนี้ ก็เห็นไตรลักษณ์ในอาการเวทนานี่ ก็เข้าใจมัน มันก็สิวางของมันเอง นี่แหละ เห็นเวทนาในเวทนา เข้าใจมันเท่านั้นเอง ก็คือเห็นตามความเป็นจริงว่า เห็นตามความเป็นจริงว่ามันเป็นแนวนั้น ฝืนก็บ่ได้ คือจั่งเฮาเจ็บเฮาป่วยน่ะก็ฮู้อยู่ว่ามันเจ็บมันป่วย แต่ว่าใจมันบ่ไปข้องกับอาการป่วย นั่นล่ะคำว่าข้ามเวทนา มันไปข้ามภายนอกบ่ได้ดอก ของเสื่อมเนาะ ธาตุสี่แม่นบ่ล่ะ ครับ มันบ่อยากให้มันปวด มันก็ปวดคือเก่าเนาะ แม่น อยู่ดีๆ มันก็เป็นขึ้นมาโลดล่ะ คำถามมีอีกอยู่บ่ มีหลายครับ ถามโลด มันสิเบิดเวลาเด้ คำถามของคุณ 54 แล้ว ธัญบูรณ์ครับ เวลานั่งสมาธิแล้วเห็นแสงสว่างเหมือนแสงจันทร์นี่คืออะไรคะ เป็นอีหยังก็เขาเอิ้นโอภาสบ่ นี่หยังก็ เฮ้ย กะแสง ฮู้ว่ามันเป็นแสงก็พอ มันเป็นปฐมฌาน ก็อาจสิเป็นปฐมฌานก็ได้นะ คือจั่งเฮานั่งใหม่ๆ มันระเบิดตูมโลด ก็แสงจ้า แล้วนั่งอยู่ในโบสถ์ หลังคาโบสถ์ก็บ่มี มันแจ้งไปเบิด นี่คือจั่งเฮานั่งอยู่หลังคาจั่งซี้ หลังคานี่ก็บ่มี นั่งหลับตาอยู่หม่องมืดๆ มันก็เสียงระเบิดตูมขึ้น แล้วก็สว่างจ้าไปเบิด เฮาก็อัศจรรย์ในตอนนั้น แต่ว่าคู่มื้อก็ซื่อๆ มันก็เป็นของเล่นซื่อๆ นะ อย่าไปหลงกับมัน ก็มีสติแนบลมเท่านั้น เดี๋ยวแสงพวกนั้นมันก็หายไปเอง แต่ว่ามันก็ อันนี้มันเป็นการแสดงสภาวะจิตแล้วเนาะ ก็มายาของจิต เป็นมายาของจิตตัวหนึ่งคือเก่า มันเอามาล่อเฮา อยากให้เฮาหลง นี่การภาวนามันสิมีอยู่สองอย่าง เอาดีมาล่อกับเอาชั่วมาเฮ็ดให้เฮาย้าน อยากให้ออกจากการภาวนาปฏิบัติ มีอยู่เท่านี้เอง มันอยากให้หลงอาการ เออ นั่นล่ะ ถ้าเอาความคิดบ่ดีมาเฮ็ดให้เฮาย้านบ่ได้ มันก็สิเอาความดีมาล่อเด้ บาดเฮาสิปรุงดี นี่ เห็นบ่นี่ ปรุงดีตั๊ว อันนี้ไม่ใช่คำถาม ไปเสียความดี ออกไปแล้วมันบ่เป็นคือที่เฮาคิด เอาถาม คุณสยามนะครับ ท่านพระอาจารย์ฉวีวรรณผ่องใสยิ่งนักครับ บ่แม่นหน้าม้าเนาะครับนี่เนาะ โอ้ย มันเปิดไฟหลายโพดบ่นี่ มีคำถามยาวไหมครับ โอ้ ท่านจิรยุทธ ปานพ่วงนี่ เราปวดฟัน ผมทดลองเข้าสมาธิหลายชั่วโมง มันไม่ปวดในขณะนั่ง ถอยออกมาถึงปวด นั่นคือการเข้ายานใช่ไหมครับ เข้าฌาน เข้าฌาน ถึงไม่ปวด นี่เห็นบ่ ธรรมโอสถ เฮาเจริญฌาน เจริญสติอยู่ตลอด เฮาเข้าไปพักผ่อนจั่งซี้ บ่เข้าเลิกเกินไป นั่งเบิ่งลม เฮ็ดลมอ่อนๆ เฮ็ดลมเบาๆ นี่ อาการปวด คือจั่งเฮาหนาวๆ นี่ เวลาเฮานอนหนาวๆ เฮาไปอยู่ป่าแต่ก่อน เฮาสิอาศัยนั่ง เพราะว่ามันนอนบ่ได้ มันหนาว เพราะว่าผ้าห่มก็บ่มี ก็เข่งเติบอยู่ในเฮา แต่ก่อนใช้แต่ผ้าสังฆาติห่มซ้อนเท่านั้น ก็อาศัยนั่งเบิ่งลมเบาๆ มันก็สิปรับสมดุลของมันเอง นี่ เห็นบ่ กำลังฌาน กำลังสมถะ มันบรรเทา มันรักษาโรค เอา คำถามของคุณพนมศักดิ์ครับ ขอโอกาสครับ ผมเป็นสภาวะเหมือนก้อนทุกข์อยู่ตรงหน้าอก บางครั้งก็เหมือนหัวจะระเบิด เดี๋ยวนะครับ อันนี้ คำถามยาว พอนั่งสมาธิไปสักพัก มันก็คลาย พอเหมือนหมดกำลัง มันก็กลับมาทุกข์อีก ควรแก้ยังไงครับ ไม่ต้องแก้มัน วิธีแก้ก็คือมีสติแนบลมเข้าลมออก อาการพวกนี้เดี๋ยวก็เกิดเกิดดับดับอยู่อย่างนี้แหละ เที่ยวไปเที่ยวมา จรไปจรมา มันก็เป็นเวทนาตัวหนึ่งนั่นแหละ เวทนามันก็ไม่เที่ยง เกิดเกิดดับดับ อารมณ์เหมือนกัน เดี๋ยวก็ทุกข์ เดี๋ยวก็สุข สุขก็ไม่มี ทุกข์ก็ไม่มี แต่เราก็ต้องเรียนรู้ทุกข์ เพราะทุกข์ก็ไม่ใช่ของจริง ถ้าทุกข์เป็นของจริงก็ไม่มีใครอยู่เหนือทุกข์ได้ อยู่เหนือกรรมได้หรอกเนาะ เออ ครับ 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 สภาวะมันกับเวทนามันก็อันเดียวกัน แต่เฮาสิข้ามหม่องหั้นได้บ่ เฮาสิกล้าถิ่มชีวิตบ่ การมาปฏิบัติเพื่อถิ่มชีวิต ตายก่อนตายว่าซั่นเถาะ การตายของแต่ละคนนี่บ่คือกันในการปฏิบัติ บางคนก็ตายหลายเทื่อ บางคนก็ตายทีเดียว ปิ้วโลดก็มีนะ แล้วแต่ นั่นล่ะเจ้าบ่กล้าถิ่ม เป็นบาดนี่ถิ่มโลด มึงตายเป็นตายว่าซั่น เออ เป็นท่าเดียวกันล่ะ ท่าเรื่องท่าบ่จำเป็นดอก ถิ่มเลยเด้อบาดเด้อ เออ เบิ่งลมหั่น ลมบ่มี เฮาก็เบิ่งสิ่งใดที่มันเด่นชัดที่สุดในกาย ลมในกายมันแสดงให้เฮาเห็นหม่องใด จับหม่องหั่น ผู้ฮ้ายปานนี้อย่าไปเสียดายนะ ชีวิตเจ้าของ ซ่างเป็น ตายก็ตายโลด ไปหยังเดี๋ยวนี้ มันสิได้ค่ากัณฑ์เทศน์ ครับ บ่ เดี๋ยวขออนุญาตครับ มีคำถามนะครับ เวลาดูลมนานๆ ทำไมเหงื่อออกตามตัว รู้สึกร้อนทั้งกายทั้งที่อากาศหนาวครับ นี่แหละ บางทีก็ร้อนเกินไป บางทีก็หนาวเกินไป นี่แหละ เขาเรียกว่าเผากรรม บางทีก็หนาวหน้าร้อนนี่ เดือนเมษานี่ เมษาพฤษภานี่ ห่มผ้าสองผืนสามผืนมันยังไม่หายหนาวเลย คางกะไตสั่นเลยนะน็อต คือจั่งอยู่ถังน้ำแข็ง ครับ ในโลก ในห้องน้ำแข็ง ห้องฟรีซ ห้องหยัง ครับ นี่ คือสภาวะพวกนี้บ่ต้องไปสนใจมัน เฮาก็หาวิธีแก้ ฮ้อนเฮาก็ ครับ เช็ดโตเอา ครับ หนาวเฮาก็หาผ้ามาห่ม ก็มีสติแนบลมเข้าลมออก ครับ เดี๋ยวมันก็สิคลายไปเองของมัน เดี๋ยวก็เกิด ครับ เดี๋ยวก็เป็นแนวใหม่ ครับ มันต้องทุกข์จั่งซี้ล่ะ มันจั่งสิเห็นโทษเห็นภัยในการเกิด เห็นโทษเห็นภัยในความคิดปรุงแต่ง ในอารมณ์ที่เจ้าของเป็นผู้สร้างขึ้นมาเอง มีอีกอยู่บ่ มีครับ ห้วย 2 ทุ่มแล้วเด้ ท่านครูบาทุยไลฟ์ทุกวันจันทร์อังคารนะครับ มีคนถามมา เรานั่งภาวนาอยู่ แล้วน้องที่นอนอยู่ข้างๆ บอกว่าเห็นแสงรอบตัวเรา อันนี้แสดงว่าน้องมีสภาวะจิตที่ละเอียด ใช่หรือเปล่าครับครูบา จักแล้วเด้อ เฮาบ่ได้ไปนอนข้าง มันก็อาจสิเป็นนิสัยวาสนาเคยสร้างมาร่วมกันนั่นละ ของหมู่นี้ก็ได้ ล้วนแล้วแต่เกิดจากเหตุนั่นล่ะ โอ้ เห็นแสง อันนี้ผู้ที่ถามนี่ แม่พูน แม่พูน ก็ว่าจั่งซั้นเนี่ย เห็นผู้ใด เห็นน้อง เห็นลูกชายเพิ่นน่ะแม่นบ่ บักปอมบ่ เพิ่นบ่ หรือเห็นผู้นี้บ่ แม่นบ่ เห็นน้องสาว เห็นแม่อีแต่นี่บ่ ซี่แต่นี่บ่ ลาวจิตลาวละเอียดแล้ว แม่พูนก็จิตละเอียดแล้ว ครับ แต่ลาวผันยังอยู่จั่งซั้นอยู่ บ่ทันอยากบอกหยังลาวหลาย เดี๋ยวลาวสิได้ออกมาไวโพด ปล่อยให้ลาวอยู่จั่งซั้นซะก่อน สิบ่มีผู้เลี้ยงลูก ครูบาปู่ก็แฮ่งมาแล้ว พ่อใหญ่หงอกก็เริ่มแล้วบาดนี้ เริ่มเฟียข้างเฟียแอวเด้ ใหญ่หงอกก็ได้ มื้อนี้ยังว่าสิไปเล่นนำอยู่ เพิ่นบอกว่าเป็นน้องสาวครับ น้องสาวก็นี่ล่ะ เห็นบ่ กำลังสมถะ กำลังฌาน กำลังศีล สมาธิ ปัญญา มันละเอียดละเอียดเข้าไป มันสิเห็นสิ่งที่คนปกติทั่วไปบ่เห็น ก็บ่ธรรมดาแล้วเว้ยเนาะ ซี่แต่ก็ได้ ผมเป็นพระธาตุแล้วเว้ยเนาะ แม่นบ่ แม่นครับ มีพูนนี่ก็ผมเป็นพระธาตุพอแฮงแล้ว เกิดจากกำลังความสงบ แม่เห็นบ่ มันไปปรับสภาพ ไปฟอกธาตุฟอกขันธ์ ระดับพระอนาคามีขึ้นไป ครับ กำลังฌาน กำลังสมาธิ มันเป็นอนันตริยสมาธิ ครับ มันเป็นอยู่ตลอด เชื่อมคือสายน้ำ มันสิไปซักฟอก เห็นบ่ ผมมาอยู่นี่ ผมประมาทผู้ใดบ่ได้เลย บ่ได้แล้ว บ่รู้ว่าผู้ใดเขา บักอาดนี่ก็ประมาทมันบ่ได้เด้ ครับ เณร บ่ธรรมดาเด้หั่น เป็นกันหลายองค์หลายรูปแล้วนี่ เฮาแอบมากับมือคักๆ เด้หั่น บักอาด ครับ แต่นี่ที่แอบจั่งใดก็ยากอยู่นี่ก็ได้ แอบปานใดก็บ่ค่อยขึ้นปานใดอยู่นี่ แต่ว่าก็ไคดอกว่าลงมาเป็นหมู่อยู่เนาะ แม่นบ่ พอดีหมดเวลาแล้วครับ เบิดแล้วติ ครับ ถ้าเรื่องสภาวะมันเว้าแค่ชั่วโมงเดียวมันบ่จบ แม่น มื้ออื่นจั่งโสกันใหม่ ครับ ถ้าไอ้ ล็อกคำถามไว้ที่เราเขียนไว้ ท่าน มื้ออื่นมาถามต่อ ผู้ชมทางบ้านนะครับ ถ้ามีสภาวะที่แนะนำให้ อย่าโทรไปถามเด้อ มันสิบ่มีแนว ไม่ครับ มาเว้า อินบ็อกซ์เข้ามาที่ ห้ามบอกเบอร์เด้ เฟซบุ๊กของครูบาก็ได้นะครับ ถ้าเป็นเกี่ยวกับสภาวะที่ ส่อเข้ามาหลายๆ โลด บอกเพิ่นโลด ครับ มื้อรุ่นสิมาโสสู่ฟัง มันอาจจะใช้เวลาในการสนทนาเยอะ เพราะว่าเวลามัน นี่แหละ เฮาจั่งสิได้คิดหน่อยลง โสเรื่องสภาวะ ส่อมาโลด บอกเพิ่นส่อมาโลด มื้อรุ่นหวา ประกาศติเหรอ นะครับ ขอประกาศบูชาธรรมนะครับ คุณอรไทย 100 โอ้ย ผมอ่านไม่ออก แม่อะไร ตัวหนังสือเป็นอย่างนี้ ไอ้งอก ขึ้นฮอดบ้านอยู่บ่ โอ้ เก่งขนาดผู้เฒ่าแม่ อ่านเนาะ ครูบาครับ เขาเจ้าถามถิ่นท่วนว่า พอดีเขาบอกเรื่องพระธาตุเนี่ยมันเกิดจากอีหยังครับ เกิดจากการกำลังของสมาธิ มันไปซักฟอกธาตุขันธ์เฮานี่ แปรสภาพของหยาบให้มันเป็นของละเอียด ให้มันเป็นของบริสุทธิ์ได้ เห็นบ่ เกิดจากหยัง เกิดจากลม สติแนบลมเข้าลมออกเท่านั้น จะอานาปานสติเฮาเนี่ย แม่น อานาปานสติน่ะ เฮาบ่ต้องไปแบกไปหาม บ่ต้องไปเพ่งจุดเทียน บ่ต้องไปเพ่งน้ำ บ่ต้องแบกอุปกรณ์อิหยัง พอดี เพราะเฮาหันใจอยู่ตลอด ครับ เอาง่ายๆ ถ้าหากเว้าแบบของปุถุชนนะ ถ้าอยากเป็นพระธาตุก็ให้ลองอานาปานสติ โอ้ย ครับ มีดังคือกันอยู่ว่าสุคนอยู่เนาะ มันเฮ็ด มันบ่แม่นสิ่งที่ไกลโตเฮาพอดีเด้ แต่ว่าเฮาความคิดซื่อๆ คิดว่ามันไกลโต ของทุกสิ่งทุกอย่างนี่ เพิ่นเฮ็ดได้ เฮาก็ต้องเฮ็ดได้ ต้องคิดแนวนี้ซะก่อน สร้างกำลังใจ สร้างศรัทธาให้เจ้าของให้มันได้ ครูบาแต่ก่อนก็มองเป็นสิ่งที่ไกลโตแฮง พอแต่มาอยู่นำหลวงตาแล้ว ก็เฮ็ดแบบโง่ๆ นี่แหละ อยู่กับลมไปจั่งซี้ เชื่อคำหลวงตาแล้ว เฮ็ดนำเพิ่น มันก็กลายเป็นของง่ายไปเลย แต่ว่ามันต้องทุกข์หนัก เฮ็ดแบบจั่งซี้ล่ะ อยู่สติแนบลมเข้าลมออก เป็นหยังครูบาคือบ่เคยถ่ายรูปกับหลวงตา มานะทิฏฐิมันคักขนาดเด้ นี่ เพราะว่าเฮาต้องปฏิบัติบูชาเอา เฮ็ดคือจั่งบ่เคารพ แต่ว่ามันหมอบอยู่ในจิตในใจเฮาพี้ หมอบราบคาบอยู่ทางในพี้ บ่ถ่ายเพราะหยัง เพราะว่าลางเทื่อ ถ้าเกิดเฮายังบ่หลุดบ่พ้น เฮาคิดเผื่อไว้ปานนั้นเด้ ถ้าเกิดเฮาได้รูปครูบาอาจารย์ถ่ายกับเพิ่นไป เกิดเฮาอยู่นำเพิ่นบ่ได้ เฮาออกไป กิเลสเฮายังเต็มหัวเอิกอยู่นี่ แล้วเฮาสิเอารูปครูบาอาจารย์ไปหากินบ่บาดนี้ เฮาคิดปานนั้น โอ้ เด้ หมายถึงว่าแต่ก่อน เออ ช่วงมาอยู่นำเพิ่นใหม่ๆ นั่น บ่อนว่าเฮาบ่เว้านี่ บ่อนว่าไปตำหนิผู้อื่นที่เพิ่นถ่ายรูปถ่ายหยังนำครูบาอาจารย์เด้ เฮาบ่ได้ไปขัดแย้งกับไผ แต่เฮาขัดแย้งกับเจ้าของว่ากูสิบ่เฮ็ดแนวนั้นนะ เพราะว่ากิเลสเฮามันยังหลายอยู่ช่วงนั้นก็ได้ คู่มื้อก็หลายคือเก่าแล้วหวา ให้เงินมาก็เอาปั๊บโลดแหล้ว แม่นบ่ เออ นั่น อันนั้นหมายถึงตอนครูบามาอยู่ใหม่ๆ นี่ มันสิมีมานะตัวหนึ่ง แม่น ครับ เพิ่นเฮ็ดได้ กูก็ต้องเฮ็ดได้ เห็นบ่ ตัวนี้ สร้างกำลังใจให้เจ้าของจั่งซี้ อย่าไปทำลายโตเจ้าของด้วยความคิดน้อยอกน้อยใจ นี่ เป็นหยังเพิ่นก็กินข้าวเทื่อละคำคือกันกับเฮานะ เออ นี่ล่ะ เอาง่ายๆ ความเคารพมันแนวนี้ ปฏิบัติบูชาเอา คือครูบาเขามานี่ คืออยากปฏิบัติให้มัน แม่น ให้มันที่สุด เฮาต้องเด็ดเดี่ยวนะ ครับ เพราะว่าเฮาเบิ่งคือจั่งคนอ่อนแอ คือจั่งอีหยังภายนอกอยู่เด้ แต่ทางในนี่ โอ้ย บ่ได้กูบ่ยอมนะ นั่นมันเป็นจั่งซั้น เพราะว่าแต่ก่อนเห็นครูบาทุยใหม่ๆ นี่ ครูบาทุยสิบ่เว้ากับผู้ใด บ่ เลยนะ บ่สุงสิงกับผู้ใด ครับ สิอยู่เฉพาะ แม่น เพราะว่ามันระวังความคิดเด้ส่วน ครับ ย่างนี่ย่างแฮงก็บ่ได้ เพราะหยัง มันเงี่ยงหูฟังว่าความคิดมันสิมาลายใดนะ มันตรวจสอบเจ้าของปานนั้นเด้ ถ้าคิดชั่วบ่ได้ มันสิไปเฮ็ดชั่วได้บ่ แม่นบ่ เออ แต่ว่ามันเมบเลยล่ะ เมบเลย ให้หลวงตาเหยียบเลย แต่ก่อนก็ย่อตีนเพิ่นใส่หัวซุมื้อแหละ ขึ้นไปกราบเพิ่นก็ยกตีนใส่หัวเลย เพื่อฆ่ามานะทิฏฐิเจ้าของ นี่ อ่านติเราอันนั้นแหม ข้อยก็ท่าหมู่เจ้าอ่านนี่ ข้อยโสขี้แข้วไป เวลามัน 2 ทุ่ม 7 นาทีแล้ว บูชาธรรมนะคะ ก็จะมีคุณอรไทย 100 คุณสุเนศ 500 ท่านขุนโจร 200 คมสัน 200 คุณวันชัย 100 แล้วก็แม่ภูนะคะ 300 เปรี้ยวเกาะเต่า 1,000 คุณสยาม โอ้ อีเปรี้ยว 300 ขายยาดีตัวนี้ว่า พ่ออวบ 1,000 คุณนิพา 200 คุณเพชรลี 300 4,200 นะคะ แล้วก็จะมีทำบุญสร้างถนนนะคะ ก็จะมีคุณเตโช 300 คุณชัดสวง 500 ค่ะ เออ สาธุ ซ้ำนี่ตัว บ่ต้องเว้าหยังหลายดอก เว้ามาเบิดแล้ว อยากได้ดีก็เฮ็ดเอา อยากได้ชั่วก็เฮ็ดเอาเท่านั้น มีสติแนบลมเข้าลมออก เท่านั้นตัว สอนบ่ได้โดยการเว้า การจา การกระทำ ก็ให้นรกสอนเอาเท่านั้นก็แล้ว อยากได้ดีก็เฮ็ดเอาเท่านั้นตัวเนาะ เอา ซ้ำนี่ละ สาธุ สาธุ